ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން މޯލްޑިވްސް ޝޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި ވަކިން ހާއްސަކޮށް މި ވަގުތުގަ ލައިވްކޮށް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތު، ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި މިއަދަކީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ދުނިޔޭގެ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ކަމަށް ވުމާއެކު، ރާއްޖޭގެ ހުރިހާ މީޑިއާއެއްގަ އަދި ވަކިން ހާއްސަކޮށް މީޑިއާގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ފަރާތްތަކަށް މިއަދުގެ ތަހުނިޔާ އަރިސްކުރަން. މިއަދު އަޅުގަނޑާއެކު ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނީ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސާ މަރިޔަމް ވަހީދާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން. ގުޑް މޯނިން މަރީ، ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު. ދެން ހަމަ އަޅުގަނޑުވެސް އެންމެ ފުރަތަމަ ހަމަ ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ. ދެން އެއަށްފަހު ހަމަ މިއަދަކީ ޕްރެސް ފްރީޑަމް ޑޭ ވީމަ ދިވެހިރާއްޖޭގެ މީޑިއާގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން އަދި ހާއްސަކޮށް މީޑިއާގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ޖާނަލިސްޓުންނަށް މި ދާއިރާ ޚިދްމަތް ކޮށްދޭ ހުރިހާ ފަރާތްތަކަށް މިއަދުގެ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑު ހަމަ މިއަދު މަރީ ހަމަ ޕްރޮގްރާމަށް ގެންނަން ބޭނުންވީސް ހަމަ މިއަދު ވީމަ އަޅުގަނޑު ހަމަ ކުޑަކޮށް މީޑިއާގެ އެކި ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާ ކުޑަކޮށް މަޝްވަރާ ކޮށްލަން. ދެން ހަމަ މި ޑިސްކަޝަންގެ ގޮތަށް ހަމަ އަޅުގަނޑު މިއަދު ކުރިއަށް ރާވާފަ މި އެހެން އަޅުގަނޑު ގުޑް މޯނިން ޝޯ މި ގެންދަނީ ހަމަ ވަން ޓު ވަން އިންޓަވިއު ގޮތަށް. އެހެނަސް މިއަދަކީ އަޅުގަނޑު މީޑިއާގެ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ދުވަހަކަށް ވުމާއެކުގަ އަޅުގަނޑު ހިތަށް އެރީ މީޑިއާގެ މި ހިނގަމުންދާ ކަންތައްތަކާ އަދި ރާއްޖޭގެ މީޑިއާގެ ސްކޯޕް އަދި އެހެނިހެން އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ ވަރަށް ގިނަ ވާހަކަތައް ހުންނާނެތާ. އެހެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ޑިސްކަޝަންއެއް ގޮތަށް ގެންނާނީ. ދެން މަރީ އަޅުގަނޑު މި ސުވާލު ހަމަ ގޮތަށް ދަންނަވާލާ ހިތްވަނީ. އާންމު ގޮތެއްގަ މިހާރު އަޅުމެންގެ ރާއްޖޭގަ ސިޓިޒެން ޖާނަލިޒަމް އެބަ ވަރަށް ކުރިއަށްދޭ. މި ސިޔާސީ މި ވާދަވެރިކަމާ، ސިޔާސީ ފޯރިގަނޑުގެ ތެރޭގަ އެކި ގޮތްގޮތަށް މީޑިއާގެ ވާހަކަތައް އެބަ ދެއްކޭ. ދެން އެއްބަޔަކު މި ބުނާ ވާހަކައަކީ ރާއްޖޭގަ ނޫސްވެރިކަމުގެ މިނިވަންކަމެއް ނެތޭ. މި ރާއްޖޭގެ ނޫސްވެރިކަމުގެ މިނިވަންކަން އެބައޮތްބާއޭ މީ ހަމަ އަޅުމެން މި ޑިބޭޓް ކޮށްލެވިދާނެ ވާހަކަ. އަޅުގަނޑު ހީވަނީ ދެން ވަރަށް ބޮޑު ސުވާލެއް ޒިޔުނަތް ތިކުރީ. ކޮންމެ އަހަރަކުވެސް ހަމަ މި ދުވަހު އެންމެ ފުރަތަމަ ސުވާލު ކުރަން ޖެހޭ ސުވާލެއް ފްރީޑަމް. ދެން ފްރީޑަމްއަކީ ނުވަތަ މިނިވަންކަމަކީ އެކި މީހުން އެކި ގޮތްގޮތަށް. އެހެން ނަމަވެސް މީޑިއާގެ ފްރީޑަމް ނުވަތަ ޖާނަލިޒަމް ތެރެއިން އަންނަ ފްރީޑަމް ޑިފައިން ކުރާ ގޮތްވެސް އެބަ ހަމަ ވަރަށް ސީނިއަ ޖާނަލިސްޓުން އަޅުގަނޑުމެން ތެރޭގަވެސް އެބަ ތަފާތު. އެހެން ނަމަވެސް އަޅުގަނޑު އެންމެ ފުރަތަމަ ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލު ކުރާ ކަމެކޭ މީޑިއާގެ މިނިވަންކަމާ މީޑިއާގެ ފްރީޑަމްއަކީ އަދި މިހާރުގެ ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ވެސް އަޅުމެން ވަރަށް ބޮޑަށް ހިތްވަރުދޭ ކަމެއް އެންމެ ހެޔޮ ގޮތަކަށް ހަމަ ފްރީޑަމް އަނެއް ރާއްޖޭގަ އެގްޒިސްޓްވުން އަދި ކުރިއަށް އޮތްތަން. ދެން މިހާރުގެ އިންޑެކްސްއަށް ބަލާލިޔަސް އަޅުމެން އުފާކުރަން މިއަހަރު ރާއްޖެ އެހެން އަހަރުތަކަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ހަމަ ކުރިއަށް ޖެހިލާފަ އޮތީ. އޭގެ މާނައަކީ އަޅުމެން ތެރޭގަ ހުރިހާ ކަމެއް ފުރިހަމައެކޭ ނޫން. އެހެންނަމަވެސް ކުރިޔާ އަޅާ ރިއާޔަތް ކުރާއިރުގަ މިހާރު އަޅުގަނޑު ތެރޭގަ ވާހަކަ ދެކެވޭ ގޮތްތަކާ ވާހަކަ މައުލޫމާތު ލިބެން ހުރި ކަންތައްތަކާ ހުރިހާ ކަމަކަށް ބަލާފައި އަޅުގަނޑު ހީވަނީ މިނާފައި. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކަށް ފްރީޑަމަކީ އޮންނަން ޖެހޭ އެއްޗެއް. ރާއްޖޭގެ އެންމެ ފުރިހަމަ އެއްގޮތެކޭ އަޅުގަނޑު ނުދަންނަވަން. އެހެން ނަމަވެސް އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެއް އޮވޭ ފްރީޑަމްއާ އެކީގަ އެބަ އަންނަން ޖެހޭ އެތިކްސް ނުވަތަ އެތިކަލް ޖާނަލިޒަމް. އެހެން އެ ދެބައި ގުޅުވާލައިގެން މި ބުނާ ފްރީޑަމް އައިސް އަޅުގަނޑަށް ހީވަނީ އެ އަންނަނީ ގައުމަކަށް އެންމެ މުހިއްމު އެންމެ ޕަރފެކްޓް ގޮތަކަށް އަޅުމެންނަށް މި ކަންތައްތައް އެކްސްޕްލެއިން. ދެން ޒިހުނަތް ތި ވިދާޅުވި ސިޓިޒަން ޖާނަލިޒަމް އެއީ ވަރަށް އެންކަރޭޖް ކުރަން ޖެހޭ ކަމެއް. މިހާރު އަޅުމެން ޓުވިޓަރަށް ބަލާލިޔަސް ނުވަތަ ޒިހުނަތް މިހާރު ތި ގެނެސްދެއްވާ ޝޯއެއް ބަލާލިޔަސް އަމިއްލައަށް އެބަ ހަމަ ރާއްޖޭގެ ހުރި ޚަބަރުތައް މުހިއްމު ޚަބަރުތައް މީހުންނާ ހިއްސާކުރޭ. ޓުވިޓަރގެ އެބައުޅޭ ވަރަށް ވަރުގަދަ ޖާނަލިސްޓުން. ދެން މިހާރު ޖާނަލިޒަމްގެ ފްރީޑަމްއަކީ ހަމަގައިމުވެސް ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. ފޭސްބުކާ މި ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މީ ވަރަށް ބޮޑު ފްރީޑަމްއެއް އޮތީ. އެހެންނަމަވެސް އެ ފްރީޑަމް ހެޔޮ ގޮތުގަ ބޭނުން ކުރުން މިއޮތީ އަޅުމެންގެ އަތްމަތީ. އެހެންމަ ކޮންމެ މީހަކީ އެމީހެއްގެ ގޮތުގަ ކުޑަކުޑަ ޖާނަލިސްޓެއް. ކޮންމެސް ވަރެއްގެ ވާހަކަތަކެއް މިހާރު ޕެންޑެމިކާ ގުޅިގެން އަޅުގަނޑުމެން ބަލާލިޔަސް ހިތްހަމަޖެހުމާ ހިތްހަމަނުޖެހުމާ އެ ވަރަށް ރަނގަޅު ދެފަރާތުގެ އަޑުތައް އިވެމުން މިދަނީ. އެހެންޏާ އެއްފަރާތެއްގެ އަޑެއް އިވެނީ. އެހެން އަޅުގަނޑު ހީވަނީ ކޮންމެ މީހަކީ މިހާރު ޖާނަލިސްޓް. އެހެން ނަމަވެސް ޓްރެއިންޑް ސިޓިޒަން ޖާނަލިޒަމް ވެސް އަދި މީޑިއާ ޖާނަލިޒަމް ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަންނަންވާނީ ކޮންމެސް ވަރެއްގެ ތަމްރީނަކާ އެކީގަ. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން މި ރާއްޖޭގަ ހަމަ އަޅުމެން ހުރިހާ ރައްޔިތުން ވެސް ލިބިފަވާ ބާރެއް. ދެން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި އަޅުމެން މިހާރު ސޯޝަލް މީޑިއާ ބަލާލީމަ، ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ ސޯޝަލް މީޑިއާ ބޭނުންކުރާ ކޮންމެ ރައްޔިތަކީ ޖާނަލިސްޓެއް. އަދި ވަކިން ހާއްސަކޮށް މި މިހާރު އިންތިހާބުގެ ދުވަސްވަރު އަޅުމެން ނިމިގެން މިދިޔައީ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ދުވަސްވަރު މި ނޫސް މަޖައްލާތަކަށް ވުރެން ކުރިން މި އެބޭފުޅުންގެ މި ޕޭޖްތަކުގެ ހަބަރުތައް ދާނެ. އެހެންމަ މި އެ ވަރަށް ފަސޭހަ ގޮތަކަށް މި އޮންނަނީ. ދެން އުފެދޭ ސުވާލަކީ، ކީއްވެގެންބާއޭ ނޫސްވެރިން ޚުދު މި ބުނަނީ ތިމަންނާމެންނަށް މިނިވަންކަމެއް ނެތޭ؟ ހީވަނީ އެ ދެފަރާތުގެ ބަސް ނޫސްވެރިންގެ ވެސް އޭގެ އޮވޭ ދެއްތޯ ޕޮއިންޓެއް. ތި ވިދާޅުވިހެން އަނެއް ފްރީ މީޑިއާ ނުވަތަ ފްރީ ސޯޝަލް މީޑިއާ އެއްވެސް މީހަކަށް އިންޓަނެޓަކީ އެއްވެސް މީހަކު އޯން ކުރާ އެއްޗެއް ނޫން، އޯނަރޝިޕެއް އޮތް އެއްޗެއް ނޫން. އެހެންމަ ދުނިޔޭގެ ކުރިއަށް އޮތް ތަނުގަ ހަމަ ފެންނާނީ ބްރޯޑްކާސްޓް ޖާނަލިޒަމް ވެސް އެހެން އެއްޗެއް ވެސް ހަމަ ނިއު މީޑިއާ މެދުވެރިކޮށް ނުވަތަ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އެއީ ހަމަ ހަގީގަތަކަށް ވެގެން ދާނެ. ދެން ހަމަ ބޮޑެތި މީޑިއާތައް ވެސް މި ޓާން ވަނީ އިންޓަނެޓް މެދުވެރިކޮށް ގެނެސްދޭ ވަސީލަތްތަކަށް. އެހެންވީމަ އެއީކީ އެއްވެސް މީހަކަށް އެއްވެސް ޤައުމެއްގަ ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން މި ޖެހެނީ ޒިންމާދާރުކޮށް މިކަން ކުރެވޭނެ ގޮތްތަކަކަށް މަގުފަހިކޮށްދޭން. އެއީ އަޅުގަނޑުމެން އެޒް އަ ރެގިއުލޭޓަރސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ވެސް އެންމެ ބޮޑު އެއް ކަމަކީ ނުވަތަ ގޮންޖެހުމަކަށް ވެސް ވަނީ މީޑިއާތައް ރެގިއުލޭޓް ކުރުމާ މޮނިޓަރ ކުރުން. އެހެންވީމަ ތި ވިދާޅުވިހެން ހަމަ ދުނިޔޭގަ ދެން އުޅޭނީ ހަމަ ހުސް ޖާނަލިސްޓުން އެކި ގޮތްގޮތަށް ހަބަރު ގެނެސްދޭ. އަޅުމެންނަށް މިއޮތީ އެ މިސާލެއްގެ ގޮތުގަ ފެންނަން. އެހެންނަމަވެސް އަޅުގަނޑު މި ބުނަނީ މި އެތިކްސްއާ މި ޓްރޭނިންއާ މީތި ނުލާ އަޅުގަނޑުމެންނަށް ދެފަރާތުގެ ބަސް، ޖާނަލިސްޓުން އެ ބުނަނީ ދެފަރާތުގެ ބަސް ގެނެސްދިނުމުގަ ދަތިތަކެއް ހުރޭ. އެއީ މިސާލަކަށް އަޅުމެންނަށް ހަބަރެއް އިވުމާ އެކީގަ އެއީ އަދި ވަރަށް ސެންސިޓިވް ހަބަރުތައް އެބަ ހުރޭ. ދެއްތޯ؟ މިސާލަކަށް ކުޑަ ކުއްޖެއްގެ ވާހަކަ އައުމާ އެކީގަ ވަރަށް ސެންސިޓިވް ހަބަރަކީ. ކޮންސެންޓާ އެކީގަ ގެނެސްދޭން ޖެހޭ، ދެފަރާތުގެ ބަސް ގެނެސްދޭން ޖެހޭ، އެ އާއިލާއަށް އެއްވެސް ކަހަލަ އަނެއް އޭގެ ސަބަބުން އަސަރެއް ކުރޭތޯ. އެހެން ޖާނަލިޒަމަކީ ވަރަށް ވައިޑް އެއްޗެއް. ދެން ޒިހުނަތާ އަޅުގަނޑު ކިޔާދޭކަށް މި އެހެން ނަމަވެސް އެ ގެނެސްދޭ ގޮތުގަ އަޅުގަނޑު މިހެން ޖާނަލިސްޓުން އެ ވިދާޅުވަނީ ދެފަރާތުގެ ބަސް ހަމަހަމަޔަށް ގެނެސްދިނުމުގަ ދަތިތަކެއް ހުންނަ ވާހަކަ، އިންފޮމޭޝަން ރާއްޖޭގަ ލިބުމުގަ ދަތިތަކެއް ހުންނަ ވާހަކަ. ދެން އެގޮތުން ގޮސް އެއީ ވަރަށް ވައިޑް. މިހާރު އަޅުގަނޑަށް ދެކޭ ގޮތުގަ އޭގެ އެންމެ ދަތި ކަމަކަށް ރާއްޖޭގަ އަޅުގަނޑު ފާހަގަ ކުރަނީ ރާއްޖޭގަ މީޑިއާ ރިސާޗް ސެންޓަރެއް ނެތުން. މިހާރު ޒިހުނަތަށްވެސް އެނގިވަޑައިގަންނަވާނެ ދުނިޔޭގެ އެހެން ގައުމެއްގަ ކަމެއް ވުމާއެކީގަ އެ ގައުމެއްގެ ސްޕެޝަލިސްޓުން ނުވަތަ ރިސޯސް ޕީޕަލް ހަމަ ވަގުތުން ފެނިގެންދާ. އެއީ އެ ރިސާޗް ސެންޓަރ މެދުވެރިކޮށް. އަޅުމެން ގައުމުގަ ލެކްވާ އެއްޗަކީ މިހާރު އަދި ސިޓިޒަން ޖާނަލިސްޓް މީޑިއާއެއް ވިޔަސް އެއްކަ ރިސާޗް ސެންޓަރ އިންނަނަމަ އަޅުގަނޑުމެން ދާނެ ތަނެއް އޮވޭ ދެއްތޯ މައުލޫމާތު ހޯދަން. އެބޭފުޅުން ހުންނާނެ އަޅުގަނޑުމެންނަށް ވުރެ ކުރިން އެ މައުލޫމާތު ހޯދާ. އެކަހަލަ މައުލޫމާތު ލިބުމުގެ ވަސީލަތްތަކުގެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ޖާނަލިސްޓުން. އަޅުގަނޑުވެސް އެބޭފުޅުންނާ ހަމަ ކޮންމެސް ވަރަކަށް އެއްބަސްވަން. އެކަހަލަ ދެފަރާތުގެ ބަސް ގެނައުމުގަ މައުލޫމާތު ހޯދުމުގަ ދަތިތަކެއް ހުރޭ. އެ ހިސާބުން ކޮންމެވެސް ވަރަކަށް މިނިވަންކަމަށް ބުރޫ އަރާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަޅުމެންނަށް މިއޮތީ ގާނޫނަކުން މައުލޫމާތު ހޯދާލިބުމުގެ ހައްގު ވެސް ކަށަވަރުވެފަ. އަޅުމެން އިންފޮމޭޝަން ކޮމިޝަނަރ އޮފީހެއް އެބަ ހުންނަވާ، އިންފޮމޭޝަން ކޮމިޝަނަރެއް ހުންނަވާ. މި ފޯމަކުން ހުރިހާ ޖާނަލިސްޓުންނަށް މި އެދެވޭ ގޮތް އެބަ އޮވޭ. އެހެން ނަމަވެސް ބައެއް ހާލަތްތަކު ހަމަ ވަރަށް މުހިންމު ވަގުތުގަ ޖާނަލިސްޓުން ހަމަ ވަރަށް މި ވަރަށް ޕަބްލިކްކޮށް ވެސް ހަމަ ވިދާޅުވޭ މި ތިމަންނާމެންނަށް ބޭނުންވާ މައުލޫމާތު ނުލިބޭ. އިންފޮމޭޝަން ކޮމިޝަނަރ އޮފީސް އަޔަކަސް އަދި މިޔަކު ހައްލެއް ނެތޭ. އެ އަޅުގަނޑު މި ބުނާ ވާހަކަ. އިންފޮމޭޝަން ކޮމިޝަން އައުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެއީ އަޅުގަނޑު އޭގެ ސަބަބުން ވެސް ވަރަށް ގިނަ ފަސޭހަތަކެއް ލުއިތަކެއް ވެގެން ދޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ބުނާ އެކްސްޕަޓީޒް ނުވަތަ މައުލޫމާތު ހޯދޭނެ ގޮތްތަކުގެ އެކްސްޕަޓީޒް ނެތިއްޔާކާ އެ އަސްލު އެ ވުޖޫދަށް އައިސް އިމްޕްލިމެންޓް ނުކުރެވޭނެ. ދެއްތޯ؟ އެހެންވީމަ މިހާރު މިސާލަކަށް އެއްވެސް މީޑިއާގެ ވެސް ނީންނާނެ އެގޮތަށް ރިސާޗް ޔުނިޓެއް ނުވަތަ ރިސާޗް ހަދާ، މިހާރު މިސާލަކަށް ސޯޝަލް ކޭސްއެއް އައި، މިސާލަކަށް ރޭޕް ކޭސް އައިސްޔާމު އޭގެ މައުލޫމާތާ އޭގެ ސޯޝަލޮޖިސްޓުން އެ ހުރިހާ މައުލޫމާތު އަޅުމެން ގެދަރ ކުރަން. ދެން މި ތުންތުން މަތިން އިވޭ ވާހަކަތައް މި ގެނެސްދޭން ޖެހެނީ. ގެނައިމަ މި ވާގޮތަކީ އެކަލަ އެތިކްސް ގޮއްސަ މުޅި ވާހަކަ ބަދަލުވެ އެކަހަލަ ގޮތްގޮތަށް ބައެއްފަހަރު ހާލަތްތަކުގަ އެހެން ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އެކަހަލަ އަނެއް ތަންކޮޅެއް ޕްރޮފެޝަނަލް އެޓިޓިއުޑަކަށް މީޑިއާގެ ވާހަކަތައް ގެނެސްދިނުން އެހި އެގޮތަށް އެއް ތަނބެއްގެ ދަށަށް ހުރިހާ އެންމެންނަށް އޭގެ އަނެއް ފައިދާ ލިބޭނެ ގޮތަކަށް އާދެވިއްޖިޔާމު އެކަހަލަ ކަންތައްތައް ކުރިއަށް އޮތް ތަނުގަ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ނޫސްވެރިންގެ ސައިޑު އަޅުގަނޑަކީ ޚުދު އަދިވެސް މި ޒަވީން މީޑިއާ ހައުސް ހެދި ކަމަކު އަދިވެސް އަޅުގަނޑަކީ ހަމަ ނޫސްވެރިއެއް އިނގޭތޯ. ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ނޫސްވެރިންގެ ފަޅިއެއް ޖެހިލާ މިއަދު ވާހަކަ ދައްކާ މައްސަލައެއް ނެތްތޯ؟ އަޅުގަނޑު ހަމަ އެތެރެ ކުރީގެ ނޫސްވެރިއެއް ނަމަވެސް މިއަދު އަޅުގަނޑުގެ މި ތިބޭފުޅުން އަޅުގަނޑު މި ކޮމިޝަނުން މި ވާހަކަ ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑު ތަންކޮޅެއް ބްރޯޑް ޕިކްޗަރެއް ކަންނޭނގެ އަޅުގަނޑު ވިސްނަން ޖެހެނީ. މިހާރު މި ނޫސްވެރިންގެ އެންމެ ބޮޑު އެއް ޝަކުވާއަކީ މި މީޑިއާ ރެގިއުލޭޓް ކުރަން ތަފާތު އެކި ބޮޑީސްތައް ހުރުން. އާންމު ރައްޔިތު މީހާ ވެސް ބައެއް ހާލަތު އުނދަގޫވާ ގޮތަކަށް އެބަ އާދޭ. ޖާނަލިސްޓަކަށް މައްސަލަ ދިމާވެއްޖެޔާ ދާން މިޖެހެނީ ކޮންތާކަށްތޯ، ކޮންބައެއްތޯ ފިޔަވަޅު އަޅާނީ؟ އަދި އެހީއަކަށް ބޭނުންވެއްޖާ ކޮންތާކަށްތޯ ދާނީ؟ ބްރޯޑްކާސްޓިން ކޮމިޝަނަށްތޯ، މީޑިއާ ކައުންސިލަށްތޯ، ދެން އަދި އެހެން ބޮޑީތަކަށްތޯ؟ މި ރެގިއުލޭޓަރީ ބޮޑީތައް ވެސް މެދެ ހަމަ މި އާންމު ރައްޔިތުން ވެސް އަދި މި އެހެން ފަރާތްތަކެއް ވެސް އެބައުޅޭ. އެ ބައެއް ހާލަތުގަ މި މިސާލަކަށް އަޅުގަނޑު ބަލަމާތޯ، އަޅުގަނޑުގެ ދަރިފުޅާ ބެހޭ ގޮތުން މިސާލަކަށް ހަބަރެއް ލިޔެފަ އޮތީ ކޮންމެސް ނޫހެއް ގޮއްވާނެ ޓީވީން ވެސް ކި. މި އަޅުގަނޑު ދާނީ ކޮންތާކަށް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ރާއްޖޭގަ މި މިހާރުގެ މި ސްޓްރަކްޗާގަ މީދީ ބްރޯޑްކާސްޓިން، ދެން ބްރޯޑްކާސްޓިން ކޮމިޝަނަކީ ތިބޭފުޅުންނަށް އެނގޭނެ ހުރިހާ ބްރޯޑްކާސްޓް ކުރާ ފަރާތްތަކަށް އަނެއް ރަޖިސްޓަރކޮށް އަދި ނުވަތަ މިތަނުން މޮނިޓަރ ކުރަމުން ގެންނަ. ދެން މީޑިއާ ކައުންސިލަކީ އޮފްކޯސް މީޑިއާ ޖާނަލިސްޓުން ނުވަތަ އޮންލައިން ޖާނަލިސްޓުންނަށް ރަޖިސްޓަރ. އެއީ ވަރަށް ކްލިއަރ. އެކަމް އެއްބައި ބޭފުޅުންނަށް ތި ވިދާޅުވާހެން އެ ކޮންފިއުޝަން އާދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދެތަނުގަ ވެސް މިހާރު ހަމަ ވެބްސައިޓް މެދުވެރިކޮށް މައްސަލަ ހުށައެޅުމުގެ ކަންތައްތަކާ އެއްޗެއް ކުރިއަށްވުރެން ހަމަ ފަސޭހައިން ކުރެވޭ ކަމަށް. ދެން އަނެއްކާ ހަމަ އިލެކްޝަންތަކާ ގުޅިގެން ވެސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ޖާނަލިސްޓުންނަށް މި ދޫކުރާ ކާޑުތަކާ އެއްޗެހި ހަމަ ވެބްސައިޓުންނާ އަދި ފޭސްބުކުން ވެސް ވަރަށް ފުރިހަމައިން އެނގެން މި އޮންނަނީ. އަޅުގަނޑު މައުލޫމާތު ގެދަރ ކޮށްލައިފިއްޔާމަކު އެ އެހާ ބޮޑު ކަމެއް. އެހެން ނަމަވެސް ތި ވިދާޅުވާހެން ކޮންފިއުޝަން ޕަބްލިކަށް ވެސް އޮވޭ، އެ ކޮން ތަނަކަށްތޯ ރިޕޯޓް ކުރާނީ، ނުވަތަ އޮންލައިން ވެއްޖާމު ކޮން ތަނަކަށްތޯ ދާނީ. އެހެންނަމަވެސް އަޅުމެން ގިނަ މީޑިއާ މީހުން ތެރޭގަ އެ ބޮޑު ކޮންފިއުޝަނެއް ނޯވޭ ކަންނޭނގެ. އެކަމް ޕަބްލިކަށް ކަންނޭނގެ ބޮޑަށް އެ ކޮންފިއުޝަން އަންނަނީ. މީޑިއާ މީހުން އޭގެ އިންފޮމޭޝަން ހޯދާނީ ކޮން ތަނަކަށްތޯ ދާނީ. ދެން މި ވަގުތު މިއޮތީ ދެ ރެގިއުލޭޓަރީ ބޮޑީ، މީޑިއާ ކައުންސިލްއަކީ އޮންލައިން އަދި ޝާއިޢުކުރާ ނޫސްތަކާ އެކަހަލަ ހުރިހާ ކަމަކަށް ހާއްސަ ކުރެވިފަ. ބްރޯޑްކާސްޓިން ކޮމިޝަނަކީ ބްރޯޑްކާސްޓް ކުރުމަށް ހަމައެކަނި އަނެއް ކުރާ މީޑިއާތައް ނުވަތަ ބްރޯޑްކާސްޓް ޖަރނަލިސްޓުންނަށް ހާއްސަ ކުރެވިފަ މޮނިޓަރ ކުރުމަށް އަޅުގަނޑުމެންގެ ޒިންމާގަ މިއޮންނަނީ. މިސާލަކަށް އަޅުގަނޑުގެ މި ކާފަގެ ވާހަކައެއް މި ކޮންމެސް ރާއްޖޭގެ ޗެނަލަކުން ދެއްކި، މި ކާފަގެ އޮންނަ އާއިލާގެ ބަހެއް ނުލާ. އެހެން ވެއްޖިޔާމު އަޅުގަނޑު ކިހިނެއްތޯ ހަދާނެ؟ އަޅުގަނޑަށް ހީވަނީ އެއީ ބްރޯޑްކާސްޓް އަނެއް މީޑިއާއަކުން ދައްކާފިޔާ މިތަނަށް ޝަކުވާ ހުށައެޅުމުގެ ފޯމް ވެސް އޮވޭ. ޝަކުވާ ހުށައެޅުމުގެ އަނެއް އަޅުގަނޑުމެން އެ ކޯޑް އޮފް ޕްރެކްޓިސްގެ ދަށުން ހަމަ މައްސަލަތައް ވަރަށް ބައިވަރު މައްސަލަތައް އަޅުގަނޑުމެން ބަލަމުން މިދަނީ ކޮންމެ ހަފްތާއަކު. ދެން އަޅުމެން އައިރުގަ ހުރި ޕެންޑިން އިޝޫސްތަކާ އަދި މިހާރުވެސް ހަމަ އަންނާނެ ހަމަ ވަރަށް ގިނަ މައްސަލަތައް އެކި ހަމަ ޗެނަލްތަކާ ގުޅިގެން. އަޅުގަނޑުމެން ހަމަ އެ މައްސަލަތައް ބަލާ، ދެން ހަމަ ބައެއް މައްސަލަތައް ކޯޓުން ނިމޭ. އެހެން ނަމަވެސް ގިނަ ދުވަސް ވާނެ. އެހެން ނަމަ އަނެއްބައި މައްސަލަ ދެން އަޅުގަނޑުމެން މި އިންޓްރޮޑިއުސް ކުރީ އެ ކޯޑް އޮފް ޕްރެކްޓިސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ރިވިއު ޕްރޮސެސްއަކަށް ކުރީގަ ބަލާފަ ހުރި ބައެއް މައްސަލަތައް އެބޭފުޅުންނަށް އެއީ، އެބޭފުޅުންނަށް ޑައުޓް ވަންޏާ އެ މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ރިވިއު ކުރުމުގެ ފުރުސަތެއް މި ކޮމިޝަން އައިސް ހުޅުވާލައިގެން އެ ބައެއް ބޭފުޅުންގެ ހުރި ރިވިއު ކުރަން އަނެއްކާ މައްސަލަތައް ހުށަހަޅާފަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ލީ އަނެއް އެކަ ދެ ގްރޫޕް، ދެ ފަރާތަކުން މައްސަލަ ހުށަހަޅާ ދެ ފަރާތަށް ވެސް އަނެއް ނެގޯޝިއޭޓް ކޮށްގެން ގެންދެވޭނެ އަނެއް އުސޫލެއް. ވީމަ މިހާރު މިސާލަކަށް ޒިހުނަތް ތި ވިދާޅުވިހެން ޒިހުނަތާ ބެހޭގޮތުން ވާހަކަ ދެއްކި ޓީމާ އަނެއް މި ޒިހުނަތާ ދެބޭފުޅުންނަށް ވާހަކަ ދައްކާ މައްސަލަ ހައްލު ކުރެވޭނެ ގޮތެއް ވެސް އަޅުގަނޑުމެން އިންޓްރޮޑިއުސް ކޮށްފަ ވާނެ. ދެން މި އާއްމުންނަށް ވެސް މި އޮޅޭ ގޮތް މިވަނީ ކިހިނެއް ވެ ކަމަށް ލަފާ ކުރޭ؟ މި ގާނޫނަކާ ގަވާއިދުތަކަށް އަހުލުވެރި ނުކުރެވެނީތޯ؟ ނުކުރެވޭނަމަ އަޅުގަނޑު ހީވަނީ އެ ރާއްޖޭގެ ހުރިހާ ގާނޫނެއްގެ ވެސް އެ އިޝޫ އުޅޭހެން. ދެން އަޅުގަނޑުމެންގެ ވެސް އެބަ އޮވޭ އޭޒް ސިޓިޒަންސް ވެސް ޒިންމާއެއް ކޮންމެސް ވަރަކަށް އެ ބަޔަކާ ގުޅުން ހުރި ގާނޫނުތައް ކިޔާ ބެލިކަމަށް. އެހެން ނަމަވެސް އެހެނެކޭ ކިޔާފަ އަޅުގަނޑުމެންނަށް ސިޓިޒަންސްގެ ބޮލަކަށް އެއެއް ނުޖެހޭނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ ގާނޫނުތަކަށް އަހުލުވެރި ކުރުމަށް. ދެން އަޅުމެން މިހާރު ބްރޯޑްކާސްޓިން ކޮމިޝަނުން އަމަލު ކުރަމުން މިގެންދަނީ މީގެ 10 11 އަހަރު ކުރީގެ ގާނޫނަކަށް. އެހެން އަޅުގަނޑުމެންގެ މި އާ ކޮމިޝަން އައުމާއެކީގަ އަޅުމެން ގަބޫލު ކުރި ގޮތުގަ މިހާރުގެ ބައެއް ވަސީލަތްތަކަށް އެ ގާނޫނު ނުފެތޭ. އެހެން އަޅުމެން މިދަނީ ގާނޫނާ ގަވާއިދުތަކަށް އިސްލާހުތައް ގެނެސް އިރާދަކުރެއްވިޔާ އެ އިސްލާހުތައް މަޖިލީހަށް ހަމަޔަށް ފޮނުވުމަށް މަސައްކަތް ކުރަމުން. ދެން މިހާރު ވަރަށް ބޮޑު ބައެއް ހަމަ ނިމިފަ މިއޮތީ. އެހެން އަޅުގަނޑަށް ހީވަނީ އެ މިހާރުގެ ޒަމާނީ ގޮތްތަކަށް ގާނޫނަށް ވެސް ކޮންމެވެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސްގެންހެން ހެޔޮ ބަދަލެއް ފެންނާނެ. ދެން އާއްމު ފަރާތްތަކަށް ވަރަށް ގިނަ އުފައްދާ ސުވާލު. މިސާލަކަށް ބައެއް ފަހަރު މި ސިޔާސީ ބޭފުޅުން ބާއްވާނެ ކެމްޕޭން ހަރަކާތްތަކާ އަދި ނޫނަސް މި ރާއްޖޭގެ މި މާހައުލު ހުރި ގޮތުން ވަރަށް ގިނަ ސިޔާސީ ޕާޓީތައް ހަރަކާތްތެރި ބޭފުޅުން އެކި މި ހަރަކާތްތައް ބާއްވާއިރުގަ ޓީވީ ބައެއް ފަހަރު ހުރޭ ޕާޓީތަކަށް ވާގިވެރިވާ ޗެނަލްތައް ވެސް އިނގޭތޯ. ބައެއް ފަހަރު އެ ބޭފުޅުން މި ގަޑި ގަނެގެން މި އެބަ މި ޓީވީ ސްޓޭޝަންތަކުގަ އެބަ ލައިވް ކުރައްވާ. ކުރައްވާއިރު އާއްމު މި އިޖްތިމާޢީ މިންގަނޑުތަކާ ހިލާފު މި ބައެއް ކަންކަން އެބަ އާދޭ. ބްރޯޑްކޮމުން ކިހާވަރަކަށް މިކަންކަން ބައްލަވަންތޯ ކިހިނެއްތޯ މިސާލަކަށް އެކާ މި ކަމެއް އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޒިންމާއެއް ކަންނޭނގެ އެއީ. ކަނެއް ޓީވީތަކުން ދައްކާ އެއްޗިހި މޮނިޓަރ ކޮށް އަޅުގަނޑުމެން އޮވޭ މޮނިޓަރ ކުރެވޭނެ ވަސީލަތްތަކެއް ހަމަ ސިސްޓަމެއް ލާފަ. ދެން އެހެން ނަމަވެސް އެންމެ ފުރިހަމަޔަށް މޮނިޓަރ ނުކުރެވޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ ވެސް އޭޒް އަ ކޮމިޝަން އަޅުގަނޑުމެންނަށް މިއޮންނަނީ ތަރައްގީ ކުރުމަކަށް މާ ބޮޑެތި ހަރަދުތަކެއް މިތަނަށް ދީފައެއް ނޯވޭ. ނުވަތަ މޮނިޓަރިން މީހުން ތަމްރީން ކުރުމާ މިކަންތައްތައް އަޅުމެން މިޖެހެނީ ހަމަ ގާތްގަނޑަކަށް ތަންތަނަށް ހިނގައިގެން މީހުން ތަމްރީން ކޮށް އެކަހަލަ ގޮތަކަށް. އެހެން ނަމަވެސް އޭގެ ސްކިލްޑް މީހުން ލިބިއްޖެ އަދި މިހާރަށްވުރެ ވެސް ފުރިހަމަޔަށް މޮނިޓަރ ކުރެވޭނެ. އެހެން ނަމަވެސް މިހާރު މި އޮންނަ ގޮތަކީ ހަމަ ތި ވިދާޅުވިހެން މި މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ހިތާމަ ކުރަން މި ހަމަ މި ޕެންޑެމިކް ތެރޭގަ އަޅުގަނޑަށް މަޖުބޫރުވި އެ ޗެނަލްއެއްގެ ޕްރޮގްރާމް ހަމަ ނަގަން. އެ އެއްގޮތަކަށް ސިޔާސީ ކަމަކާ ގުޅިގެން އެ އަޅުގަނޑުމެން އޮންނާނެ ނެރިފަ ޕެންޑެމިކްއަށް ކިޔަންވާނީ ހެލްތް ޕްރޮޓެކްޝަން އޮތޯރިޓީން ދީފަ ހުންނަ ސޯސަސްތަކަށް ރިފަރ ކޮށްފަ ނަންބަރުތަކާ އެއްޗެހި. އެހެން ނުކިޔުމުން އަޅުގަނޑުމެންނަށް މަޖުބޫރުވީ އެ ޕްރޮގްރާމް ނަގަން. އެއީ އެގޮތަށް އެކަހަލަ ގޮތަކަށް ބްރޯޑްކާސްޓް ކުރެވުނު މީހުން އެކަހަލަ ހިތާމަވެރި ކަންތައްތައް އެބަވޭ. އެހެންނަމަވެސް ގިނަ ޗެނަލްތަކުން އަޅުގަނޑު ދަންނަވާނީ މި ޕެންޑެމިކް ތެރޭގަ ދެން ވަރަށް ފުރިހަމަ މަސައްކަތް ކޮށްފަ ދެއްތޯ މިއޮތީ ރައްޔިތުންނާ ހަމަޔަށް ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން ލޮކްޑައުން ވެގެން އަޅުމެން އެޕްރީޝިއޭޓް ވެސް ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މިތަނުގަ އޮވޭ ހަމަ އެގޮތަށް މަސައްކަތް ކުރަންޏާ އަޅުމެން ހަމަ ކޯޑް އޮފް ޕްރެކްޓިސްގެ ތެރެއިން މައްސަލަ ބަލާފަ ހަމަ ބޭނުމިއްޔާ ޕްރޮގްރާމްގެ ބެލެހެއްޓުން އަޅުމެންނަށް އޮވޭ. އެހެންވީމަ އެ ވާހަކަ އަޅުމެން މި ދަންނަވާލީ ޒިހުނަތަށް. އެކަމް އަޅުމެން އެންމެ ކުރާ ހިތްވާ ކަމެއް ނޫން އެ މީހުންނަށް ފިޔަވަޅު އަޅާ އަޅުމެން މި ބްރޯޑްކާސްޓިން ކޮމިޝަނުން މި ދެކެނީ އަނެއް އަޅުމެން އަނެއް ދެކޭ ގޮތުގަ މި ތަންކޮޅެއް ބޮޑަށް މޭޒުމަތީގަ މީހުންނާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެންގެ ޒިންމާއެއް ކަމަށް އެމީހުން ތަމްރީން ކުރުވުމަކީ އެތިކަލް ޕްރޮގްރާމެއް ގޮތަށް އެތިކްސް ޕްރޮގްރާމްތައް ތައާރަފްކޮށް މީޑިއާއާ އެކީގަ ވަރކް ކުރުމަކީ މި ކޮމިޝަންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. އެހެން ނަމަވެސް އަޅުމެން ކުރަން ޖެހިއްޖާ ކޮންމެ އަނެއް ފިޔަވަޅު އަޅަން ޖެހިއްޖާ ފިޔަވަޅު އަޅަން ޖެހޭނެ. އަޅުމެންގެ ޒިންމާގަ އޮންނަ ކަމަކީ. އެބަހުރި ތި ކަހަލަ ކޭސްތައް އައިސް މިހާރު އަޅުމެން ޓޭބަލްގަ ހަމަ މައްސަލަތައް ބަލަމުން މިދަނީ. ދެން މި ވަރަށް ގިނަ އާއްމު ރައްޔިތުން މި ބުނަނީ. މިސާލަކަށް އަޅުން ގުޑް މޯނިން މޯލްޑިވްސް ހަދަން ވެގެން އަޅުން ކުޑަކޮށް ދިރާސާ ކޮށްދިން. މި ޝޯއަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އަމާޒުކޮށް އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމަކަށް ވާތީ ފެށުމުގެ ކުރިން އަޅުން ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ބޭފުޅުންނާ ވާހަކަ ދައްކާލި. ދައްކާލި ވިދާޅުވި ޒުހުރަތެ ކީއްކުރަން ފަށާ ޝޯއެއް ހެއްޔޭ؟ ތިމަންނާ މިހާރު ޓީވީ ނުބަލަމޭ. ނަމަ ޓީވީ ސްޓޭޝަންތަކަށް ތިމަންނާ އިތުބާރު ގެއްލިއްޖެ. ތިމަންނަމެން ބޭރު ހަބަރެއް ބަލާލަން ވެސް ބަލާލަން ޖެހެނީ ބީބީސީ އާ ސީއެންއެން އާ. އެވަރަށް ވެސް ތިމަންނާމެންނަކަށް ޓްރަސްޓެއް ނެތޭ ނޫސްވެރިންނަކަށް ވެސް މީޑިއާއަކަށް ވެސް. އަޅުގަނޑު ހުދު މީޑިއާ ފަރާތަކަށް ވަރަށް ދެރަވެސް ވޭ ލަދުވެސް ވޭ. އެހެން މީޑިއާތަކަށް މި އިތުބާރު ގެއްލިގެން ހިނގައްޖެ ކަމަށް ހަމަ ގިނަ އާއްމު ފަރާތްތަކުން މި ބުނަނީ. އެ ޕްރެޒެންޓް ކުރާ ފަރާތުން ވެސް ދައްކާ ވާހަކަ ބައެއްފަހަރު ޓްރަސްޓެއް އެއް ޗެނެލުން ބުނާނެ އެކަމެއް ވެއްޖެ، އަނެއް ޗެނެލުން ބުނާނެ ނުވޭ، އެ ޗެނެލުން އެހަދަނީ ދޮގެކޭ. މިކަހަލަ ގޮތަކަށޭ މި ދެން ތިމަންނާ މިހާރު ޓީވީ ބެލުން ހުއްޓާލައިފިން. ވަރަށް ގިނަ ފަރާތްތަކުން އިނގޭތޯ ބުނި. އެހެންވީމަ ރާއްޖޭގެ މީޑިއާއިން އިތުބާރު މިވަނީ އާއްމު ރައްޔިތުންގެ މެދުގަ ގެއްލިފަ ގާތްގަނޑަކަށް. އަޅުގަނޑަށް ފަހުމް ކުރާ އަޅުގަނޑު ވާހަކަ ދެއްކި ގިނަ، ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑު ވާހަކަ ދެއްކި އިނގޭތޯ މިކަމުގަ. އެހެންވީމަ މި އިތުބާރު ދަމަހައްޓަން އަދި ރާއްޖޭގެ ނޫސްވެރިކަން މި ރަނގަޅު ގޮތުގަ ޕްރެކްޓިސް ކުރަން ބްރޯޑްކޮމްއަށް ކުރެވިދާނެ ކަމަކީ ކޮބާތޯ؟ އަދި މިހާރު ކިހާ ވަރަކަށް މަސައްކަތް ކުރައްވަން؟ އަޅުން މި ބުނީ އެންމެ މުހިންމު ކަމަކީ ގާނޫނާ ގަވާއިދު ގެނެސް ދެން މިހާރު ތިބި ރާއްޖޭގެ ތިބި މީޑިއާތަކުންގެ ފަރާތުން ވެސް ތަމްރީނާ މި ތަރައްގީއަށް އަޅުގަނޑުމެން ސަޕޯޓް ދިނުން އެއީ އެއްކަންތައް. ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުން ފުރިހަމަޔަކަށް ގަބޫލެއް ނުކުރަން ރާއްޖޭގެ ޓީވީތައް ނުބަލާ ކަމަކަށް. އަޅުން ހީވަނީ އަޅުން ނުބުނަން އެއްވެސް ޗެނަލަކީ ވަކި ހާއްސަ ސިޔާސީ ޗެނަލަކަށް އަޅުގަނޑަކަށް މިވަގުތު އެހެން ނުބުނެވޭނެ. އެހެން ނަމަވެސް ސިޔާސީ ޗެނަލްތަކާ ހެދީވެސް ވިއުވަރސް ގިނަވި. ދެން އަދި ވަރަށް ފަހުން ހަދާފައި އަނެއްކާލަ މި އެންމެ ފުލް ސަރވޭ ރާއްޖޭގެ ދުވަހަކުވެސް އޯޑިއަންސް ސަރވޭ ޑޯ ޓު ޑޯ އަދި ހެދިފައެއް ނެތް. އެހެން އަޅުމެންނަކަށް ނެތް އެއަށް ރިއާޔަތްކޮށްފަ އެއްޗެއް ޓީވީ ނުބަލަޔަން. އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ މީހުން އަދިވެސް ކޮންމެސް ވަރަކަށް ހަމަ ޓީވީތައް ބަލާހެން. އަދި ޓީވީގަ ހަމަ ފުރިހަމަ ރީތި ޕްރޮގްރާމްތައް ގެންނަންޏާ އެ ޕްރޮގްރާމްތަކަށް ވެސް ސަޕޯޓް ދޭހެން. އަޅުމެންނަށް ސޯޝަލް މީޑިއާ މި ފެންނަނީ ހަމަ އެ ޕްރޮގްރާމްތައް ޓެގްކޮށް ހުއްޓާ. އެހެންވީމަ އަދި ބަލާ ވަސީލަތް ކަންނޭނގެ ތަފާތު. މިސާލަކަށް ޓެލެވިޒަން ގޭގަ ހުރެގެން ނުބަލާ ފޯނުން މިހާރު ބަލާލެވޭ. ސޯ އައި ތިންކް ޓީވީ ނުބަލައެކޭ އެހެން ބުނެވޭކަށް ނެތް. އެހެންވީމަ ޓީވީ ބަލާނެތީ އަޅުގަނޑުމެން އެ ޕްރޮގްރާމްތައް ރަނގަޅުކޮށް އޭގެ އެތިކްސްއާ އެއްގޮތަށް ގެނެސްދެވޭތޯ ބަލަން. އެހެން އަޅުގަނޑު އަދި ޒިހުނަތާ އެކަމުގަ ކުޑަކޮށް ހިލާފްވާ ޓީވީ ބަލާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ރޭޑިއޯ ވެސް ޓީވީ ބަލާ އިނގޭތޯ. ޓީވީ ބަލާ އިނގޭތޯ. މި ޓީވީ ނުބަލާ ވާހަކަ ނޫން މި ދަންނަވަނީ. އެ އިތުބާރު ގެއްލިއްޖެ. ކޮން ޗެނަލަކަށްތޯ ތިމަންނަމެން މި މައުލޫމާތު ހާމަކުރުމުގެ މި ވާހަކަ މި ދައްކަނީ. ޒިންމާ. އިތުބާރު އެކި މީހުން އެކި ގޮތްގޮތަށް ދެއްތޯ ދެކެން. މިހާރު މިސާލަކަށް އެބައެއްގެ އަނެއް އެ ސަޕޯޓް އޮންނަ ގޮތަކަށް ރިއާޔަތްކޮށް ބައެއް ފަހަރަށް ޓީވީތައް ޗޫސް ކޮށްގެން ބެލުމާ އެކަހަލަ ކަންތައް މި ރަމްޟާން މަސް އައިމަ އެންމެ ރަނގަޅު ޕްރޮގްރާމްތައް ދައްކާ ޓީވީ ވެސް ހަމަ މީހުން ބަލަމުން ގެންދަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންވީމަ އެހެން އެބަ ޓީވީއަށް އޮބެން ހަމަ އަދިވެސް މި ބުނީ އޯޑިއަންސް އެއްޗެއް ކަމަށް. އަޅުމެންގެ ކޮލިޓީ ރަނގަޅުކުރުމާ މި ބްރޯޑްކާސްޓިންގެ ކެލިބަރ ލިފްޓް ކުރުން ކަންނޭނގެ ޖާނަލިސްޓުން އަތުގަ އޮތީ ބޮޑަށް. ރާއްޖޭގެ މިހާރުވެސް ވަރަށް ގިނަ މި ޓީވީ ޗެނަލް އުފައްދަން ބްރޯޑްކޮމް މި ލައިސަންސް ދޫކޮށްފައި އެބަ. އަޅުމެން ހަމަ އަދި މި ކިހިނެއްތޯ މިހާރު ހުރީ؟ ކިހާ ވަރަކަށް މި ދޫކުރުން ކުރިން ބައްލަވަންތޯ؟ މިހާރު ލައިސަންސް ދޫކޮށްފަ ނުފަށާ ހުރި ބައެއް ތަންތަން ވެސް އެބަހުރި ނޫންތޯ؟ ދެން އަދި ކުރިން އޮތްތާނގަ މިހާރު ހުއްދަ ދިނުން ކަންކަން ނުފަށާ ހުރި ތަންތަން އެހެންނެއް ނުހުންނާނެ. އެއީ ނުފަށާ އޮންނާނެ ވަރަށް ބޮޑު ގަވާއިދުތަކެއް ދެއްތޯ. އެ ވަކި މަހެއްގެ ތެރޭ ނުފަށާފިއްޔާމު ހަމަ މިކޮޅުން އެކަމަށް ފިޔަވަޅު އަޅާ ނުވަތަ އެކަމެއް ބަލާނެ. ދެން މިހާރު އަޅުމެން ގަބޫލުކުރާ ގޮތަކަށް ފްރީކޮށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ބްރޯޑްކާސްޓް ކުރުން ނުވަތަ ރީބްރޯޑްކާސްޓް ކުރުމަށް އެ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން ހުޅުވާލީ. އެވެސް ފްރީޑަމްއެއް. ކޮންމެ ބަޔަކަށް ވެސް އައިސް ކޮލިޓީ ކަމަށް އެ ހުށަހަޅާ ފޯމްތަކު ހުންނާނެ ފުދޭވަރަކަށް އަނެއް ކޮލިޓީ ޕްރެޒެންޓޭޝަންތަކެއް އަޅުގަނޑުމެންނަށް ފޮނުވަން ޖެހޭނެ ކަމާ އެއްޗެހި. ހަމަ އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއީކީ އަޅުމެން އެހެން އަދި ހުޅުވާލިޔަކަސް ހަމަ ލާ ކޮންމެ އޭގަ އޮންނާނެ ގަވާއިދުތަކެއް، އުސޫލުތަކެއް. އެ އުސޫލުތަކަށް ފެތެންޏާ އަޅުގަނޑުމެންގެ ކޮމިޝަނުން ލައިސަންސް ދޭނެ. އެހެންވެ އެއީ ހަމަ އަޅުމެން އެ ކޮލިޓީ ހިފަހައްޓާފަ ހުންނާނީ ފޯމްތަކުގެ ތެރެއިން ހުށަހަޅަން ޖެހޭ ޕޭޕަރސްތަކަށް ބަލަން. ދެން ބައެއް ފަހަރު އެބަހުރި އިނގޭތޯ މި ހުންނަން ބައެއް ޗެނަލް މިހާރު ދައްކާލާއިރުގަ މާލެ ސަރަހައްދަށް މި ދޫކޮށްލާފަ ލަވައެއް އަޅުވާލާފަ ނުވަތަ ކޮންމެސް އެއްޗެއް ޖައްސާލާފަ ހުންނާނެ. ދެން ބައެއް ބޭފުޅުން މި ޓީވީ ޗެނަލްގެ ނަން ވިދާޅުވުމުން ބުނަނީ އެ ކޮން ޗެނަލްއެއް ހެއްޔޭ މީގެން އަބަދު ހުންނަނީ މިހެން އެކަހަލަ ގޮތަކަށް ވާހަކަ ދެއްކެވެން. އެ އަޅުގަނޑު ވަރަށް ބަލާލާ ހިތްވޭ މި ކިހިނެއްތޯ މި ކަންކަން އެ ދަނީ. އެ ސިގްނަލް ދޫކޮށްލާފަ ހުންނަނީތޯ ކިހިނެއްބާއޭ؟ ނޫން، މިކޮޅު މޮނިޓަރ ކުރާނެ. ވަކި ޓައިމް ޕީރިއަޑެއް އިންނާނެ ހަމަ ޓީވީ ފަށަން. ދެން ކޮންމެސް ވަރަކަށް ހަމަ މޮނިޓަރ ކުރާނެ. ދެން އެ މި ނުހިނގާ ޗެނަލްތައް އަޅުމެން ހަމަ ޓޭބަލަށް ގެނެސް ވާހަކަ ދައްކާ އެ ކުރިއަށް ދާ ގޮތެއް އަޅުމެންގެ މި ކޮމިޝަނުން ހަމަ ބަލާނެ. ދެން އެބޭފުޅުން މިސާލަކަށް އެ ފީސްތަކާ އެއްޗެހި ޕޭކޮށްފަ އަދި އެ ގެންނަ ޕްރޮގްރާމްތަކެއް ގެންނަންޏާ ހަމަ އެ ޗެނަލްއަކަށް ކުރިއަށް ދެވޭ ގޮތަށް ހުންނާނެ. އެހެންނަމަވެސް ހުންނާނެ ހަމަ އުސޫލުތަކެއް އިނގޭތޯ ބަލާ. ދެން އެންމެ ފުރިހަމައަށް އަޅުގަނޑު ނުދަންނަ އަޅުގަނޑުމެން މި ބުނާ ގޮތަށް މޮނިޓަރ ކުރޭ. އެކަމް ބޭސިކް ހަމަ އެޓްލީސްޓް އަޅުގަނޑުމެން މޮނިޓަރ ކުރާނެ ކޮމިޝަން. ދެން ބްރޯޑްކޮމްގެ ވާހަކަ ދައްކާލަމާ ދެއްތޯ؟ މި ބްރޯޑްކޮމްގެ މި ވާހަކަ މި ދެން އަލަށް އާ ކައުންސިލް އަޅުގަނޑު ވަރަށް ގިނަ މި ގާތްގަނޑަކަށް ބުނަންޏާ މުޅި ބްރޯޑްކޮމްއަކީ މިހާރު އަޅުގަނޑު ވަރަށް ގާތް އެކުވެރިން ތި ތިބީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވޭ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި މުސްތަގްބަލްގަ ހަމަ ވަރަށް ކުރިއަށް ދާނެ ކަމަށް ބްރޯޑްކޮމް. ދެން ބްރޯޑްކޮމްގެ މިހާރު މި އާ ކައުންސިލް، އާ މި ބޯޑް އައި ފަހުން ކޮބައިތޯ ފެށިގެން ފައްޓާފަ މަސައްކަތްތަކެއް އަދި ކުރިއަށް ދާން ރާވާފައި އޮތް ގޮތް ވިދާޅުވެދެއްވާނަންތޯ؟ އަޅުގަނޑުމެން މި ބުނާ މައްސަލަތައް ބެލުމުގަ ވެސް އަޅުގަނޑުމެން ގެނައި ވަރަށް ބޮޑު ބަދަލެއް ދެއްތޯ. މި މިހާރު ދެފަރާތުން އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން ދެފަރާތުން ގެނެސް މައްސަލަ ހައްލު ކުރޭ. އެވެސް އަޅުގަނޑުމެން ދެކުނު ގޮތަކަށް ކުރިއެރުމެއް. މިސާލަކަށް އެއަށް މި ކިޔަނީ ޑިސްޕިއުޓް ރެޒޮލޫޝަން. އެހެން އޭގެ ތެރެއިން މައްސަލަތައް ހައްލު ކުރުމަކީ މިހާރު ރައްޔިތުންނަށް އަޅުގަނޑުމެން އެބަ އާންސަރަބަލް ވޭ އައިސް ހުންނަ ކޭސްތަކަށް. މިތަނުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް މި ޓީމެއްގެ ތެރެއިން ކޭސްތައް ބަލާ ލޯޔަރުންނާ އެކީގައި ކޭސްތައް ގެންދަނީ. އެއީ އަޅުގަނޑުމެންނަށް ލިބިފައި ވަރަށް ބޮޑު ޒިންމާދާރު މަސައްކަތްތަކެއް. އެއަށް ޑިސްޕިއުޓް ރެޒޮލޫޝަން ކިޔާފަ އަޅުގަނޑުމެން އެ މަރުހަލާތައް ކްރޮސްކޮށް ހަދަން ފެށި މަސައްކަތްތައް ކުރިއަށް ދޭ. ދެން އޭގެ އިތުރުން މިހާރު ކޯޑް އޮފް ޕްރެކްޓިސްގެ ތެރެއިން ކުރިން ޒިހުނަތު ވިދާޅުވިހެން އަޅުގަނޑުމެން އަމިއްލައަށް ވެސް ބައެއް ކަންތައްތައް ފެނިގެން އަޅުގަނޑުމެން އެ މައްސަލަތައް ބަލަން. ދެން ވަރަށް ބޮޑަށް މުޖްތަމަޢުގެ މި އެތިކްސްގެ ނުވަތަ އަޚްލާޤްގެ މިންގަނޑުތަކާ ޚިލާފްވެއްޖެ އަޅުގަނޑުމެން އަމިއްލައަށް، އަޅުގަނޑުމެން އެންމެ ކުރާ ހިތްވާ ގޮތެއް ނޫން އަމިއްލައަށް މައްސަލަތައް ނަގަން. އެހެން ނަމަވެސް ބައެއް ފަހަރު އެބަހުރި ހާލަތްތައް އައިސް. އެކަހަލަ ކަންތައްތައް އެ އިމްޕްރޫވްމަންޓް ދެން އެންމެ ބޮޑު ކަމަކަށް އަޅުގަނޑުމެން ގާނޫނާ ގަވާއިދުތައް އިސްލާހްކޮށް، މިހާރަށްވުރެ މިހާރުގެ މި މުޖްތަމަޢަށް ފެތޭ ގޮތަށް ނުވަތަ މިހާރުގެ މި ޓެކްނޮލޮޖިކަލް އާ އެއްގޮތަށް ފެތޭ ގޮތަށް އެ މަސައްކަތް ނިންމާލުން ވެސް އެއީ ވެސް ވަރަށް ބޮޑު މަސައްކަތެއް. ދެން އަޅުގަނޑުމެން ކުރިން އޮތް ތަނުގަ ކުރަން ހުރި މަސައްކަތްތައް ތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތަމްރީނަށް ކޮންސެންޓްރޭޓް ކުރާ ހިތްވޭ. އެހެންވީމަ ޖާނަލިސްޓުންގެ ދެން މި ޕެންޑެމިކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ބައެއް ފުރުސަތު ވެސް ބޭނުން ނުކުރެވޭ އަސްލު ހަގީގަތުގައި ދަތުރުފަތުރު ކުރުމާ އަދި އޭގެ އިތުރުން ދެން އަޅުގަނޑުމެން ހަމަ އެހެން މުއައްސަސާތަކާ ގުޅިގެން އަޅުގަނޑުމެން އަތުގަ އެ ފައިސާ މިހާރު ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ މާބޮޑު ބަޖެޓެއް ނޯވޭ ބްރޯޑްކާސްޓިން ޑިވެލޮޕްމަންޓަކަށް ނުވަތަ ޓްރޭނިންއަކަށް. އެހެންވީމަ ވަރަށް ހަމަ އަޅުގަނޑުމެންގެ ހުރޭ ލިމިޓެޑް ރިސޯސަސްތަކަކާ ލިމިޓެޑް ކަންތައްތަކެއް އަދި ކިތަންމެ ބޮޑު ކޮމިޝަން އެހެން ކިޔަސް. އެހެންވީމަ އަޅުގަނޑުމެން އޭގެ ތެރެއިން މި ބަލަނީ މީޑިއާއަށް ތަމްރީން ކޮށް، އަޅުގަނޑު ބިލީވް ކުރާ ގޮތުގަ އަޅުގަނޑު ދުވަސް ގިވް އަޕް ނުކުރާ އެއްޗެއް އެޑިއުކޭޝަން ތަމްރީން ބަދަލު ވާނެ ކަމަށް ހީކުރަނީ މުޖްތަމަޢު އޭގެ ސަބަބުން. އެހެންވީމަ އެއީ އެކަހަލަ ޓްރޭނިންތައް އަޅުގަނޑުމެން މީޑިއާއާ ގުޅިގެން ކުރުމަށް. ދެން އަޅުގަނޑުމެން މިހާރު ވަރަށް އަވަހަށް އެބަ އަދި ދުވަހަކުވެސް ރާއްޖޭގެ ބްރޯޑްކާސްޓިން އެވޯޑް ބޭއްވިފައެއް ނެތް. ދެން އަޅުގަނޑުމެން އެ މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ކުރަމުން މި ގެންދަނީ. ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ އިޢުލާނު ކުރާނަން ބްރޯޑްކާސްޓިން އެވޯޑް. އައި ތިންކް ފަސްޓް ޓައިމް ކަންނޭނގެ ރާއްޖޭގެ ހިސްޓްރީގަ ބްރޯޑްކާސްޓިންއަށް ހާއްސަ. އެ އަޅުގަނޑުމެން މިސާލަކަށް ވިސްނާފިޔާމު ވަރަށް ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރު ރޭޑިއޯއިން އިވޭ ވަރަށް މޮޅެތި ބްރޯޑްކާސްޓަރުން ނުވަތަ ޖާނަލިސްޓުން އަޅުގަނޑުމެންނާ ވަކިވެސް ހިނގައްޖެ. އެކަމް ދުވަހަކުވެސް އެބޭފުޅުންގެ މަސައްކަތް މާބޮޑަށް އެޕްރިޝިއޭޓް ނުކުރެވޭ. އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ ކޮންމެސް ވަރަކަށް ކޮންސެންޓްރޭޓް ކުރަން. އެއީ އަޅުގަނޑުމެން މި ވަގުތަށް އަނެއްހެން ޕްލޭން ކޮށްފަ ހުރި ބައެއް ކަންތައްތަކީ. ދެން އަޅުގަނޑުމެން ޑިސެމްބަރުގަ މި ކޮމިޝަނާ އައުމާއެކީގަ 3 މަސް ތެރޭގަ މި ޕެންޑެމިކް އަޅުގަނޑުމެން މަސައްކަތް ހުއްޓެއް ނުލާ ހަމަ އޮންލައިނުން ވެސް ހަމަ މީޓިންތަކާ ކޮމިޝަނާ. ދެން އަދި އޭގެ އިތުރުން ވަރަށް ބޮޑު އަނެއް ކޮމިޝަނަށް ލިބޭ ކުރިން އަޅުގަނޑުމެން ގަވާއިދުން ކޮމިޝަންގެ މީޓިންތައް ބޭއްވުމާ އަދި ހުރިހާ ކޮމިޝަނަރުން އެކީގަ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ މަސައްކަތް ކުރުން ވެސް އެއީ މި ކޮމިޝަނަށް ކުރީގަ އޮތް ގޮންޖެހުން. އެ މިހާރު އެގޮތަށް މަސައްކަތްތައް ދާތީ އެވެސް އަޅުގަނޑުމެންނަށް ލިބިފައި ހަމަ ވަރަށް ބޮޑު ކުރިއެރުން. މީގެ ކުރިން އަޅުގަނޑު މި ޕާސްޓް 3-4 އިޔާސް އެއް ޖެހިލާ ކަމަށް ވަންޏާ އަބަދުވެސް މީޑިއާތަކުން ވެސް ބުނާނެ، އާއްމު ރައްޔިތުން ވެސް ބުނާނެ މި ބްރޯޑްކާސްޓިން ކޮމިޝަން އޮތީ ސިޔާސީ ވެފައޭ. އެކަމް މިހާރު އިނގޭތޯ އާ ކޮމިޝަން އައިކަން އަޅުގަނޑު އެކަހަލަ މި ހަބަރެއް ރައްޓެއްސެއްގެ ފަރާތަސް އާއްމު ފަރާތަސް އަޑެއް ނީވޭ. އެހެން ވަރަށް އުފާވޭ. ދެން އެހެން ނަމަވެސް ފަހަކަށް އައިސް އަނެއްކާ ވެސް މިދިޔަ ދުވަސްކޮޅުގަ އަޑުއިވިއްޖެ ވަކި ޗެނަލްއަކަށް ވީތީ މި ބްރޯޑްކޮމުން ހަމަ އެބަ ފިޔަވަޅު އަޅޭ. ކުރިން ވެދިޔަ ގޮތަށް އަނެއްކާ އަންނަން އުޅޭހެން އެބަ ހީވޭ ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ. ވަކި ޗެނަލަކަށް ވީތީ، ވަކި ޕްރޮގްރާމަކަށް ވީތީ، ވަކި ފަރާތަކުން ހިންގާ ބްރޯޑްކާސްޓިން ޗެނަލަކަށް ވީތީ ފިޔަވަޅު އަޅަންތޯ؟ އެއްވެސް ޒާތީ ތައައްސުބެއް އޮންނާނެތޯ؟ އަޅުގަނޑު ހަމަ ބިލީވް ކުރާ ގޮތުގަ މިހާރު ޚާއްޞަކޮށް އަޅުގަނޑު ޕާސަނަލީ މިހާރުގެ ކޮމިޝަން އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ވަކި ފަރާތަކަށް ނުޖެހި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ހަމަ މިނިވަން މުއައްސަސާއެއް ގޮތަށް. މިސާލަކަށް އެހެން އެގްޒާމްޕަލެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް ބޭފުޅަކަށް ދެކެން. ވަކި މުއައްސަސާ އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ ހުންނަ މައްސަލަތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާނެ. އަޅުގަނޑުމެން ވަކި ޗެނަލްއެއް ނަގާފަ މި ނުވަތަ ރެއީ މިސާލަކަށް ސްޓޭޓް ޓެލެވިޒަން ވީމަ ނާޅާ ހަމަ އެ ބޭފުޅުންގެ މައްސަލަތައް އަޅުގަނޑުމެން މޭޒުގަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް މިނިވަންކަމާއެކީގަ މައްސަލަތައް ބަލާނެ. އަދި ހަމަ ކޯޑް އޮފް ޕްރެކްޓިސްގެ ތެރެއިން ބޭފުޅުން އެ ކޯޑް އޮފް ޕްރެކްޓިސްއާ ހިލާފްވެފަ ހުރި އަނެއް މާއްދާތަކަށް ބަލާފަ އަޅުގަނޑުމެން މިހާތަނަށް ފިޔަވަޅު އަޅާފަ ހުންނާނެ. އެއްވެސް ކޭސްއެއްގަ ނުހުންނާނެ ވަކި ޕާސަނަލީ ގޮސް ވަކި މީހެއް ނަގައިގެން އެގޮތަކީ. އެ އަޅުގަނޑުމެން ކޮމިޝަނުން ގަބޫލުކުރާ ގޮތެއް ނޫން. އެއަށްވުރެ މާ ޕްރޮފެޝަނަލް ކޮމިޝަނަރސް މިހާރު އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރަން ވެސް ތިބި. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ވަރަށް މިނިވަންކަމާއެކީ. އެހެން ނަމަވެސް އޭގެ މާނައަކީ އެއްވެސް ޗެނަލްއަކުން ހަމަ ކޯޑް އޮފް ޕްރެކްޓިސް އަނެއް ހުރަސްކޮށްފަ އަންއެތިކަލް ކަންތައްތައް ކުރަންޏާ އަޅުގަނޑުމެން މަޑުންނެއް ނުތިބެން. ހަމަ އެ އަންނަ ކަމެއް ބަލަން ނުވަތަ ކޮމިޝަނުން އަމިއްލައަށް ވެސް އެ މައްސަލަ ނަގަން. އެހެން މަދުން އެކަހަލަ ކަންތައްތައް އަންނަނީ ކުރިއަށްވުރެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މި ޓައިމްގަ މި ކޮމިޝަންގެ ކްރެޑިބިލިޓީ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އޭނާ ހިފެހެއްޓިއްޖެހެން އެ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އަބަދުވެސް މިނިވަން ކަމާއެކީ އަޅުގަނޑުމެންނަކީ ފުރަތަމަ ރައްޔިތުންނަށް ޖަވާބުދާރީވާން ޖެހޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވިސްނަން އެޓްލީސްޓް. ގައިމުވެސް ހަމަ ފިޔަވަޅު އަޅާނީ، އަޅުއްވާނީ ބްރޯޑްކޮމުން ވެސް މައްސަލަތަކެއް ތި ވިދާޅުވާ ކަންކަމާ ހިލާފުނުވާ ކޮންމެސް ކަމެއް ވެގެން ކަމަށް ތި ގަބޫލުފުޅު ކުރައްވަނީ. އެހެންވެއްޖާ މިހާރު މި ބްރޯޑްކޮމް ހުށަހެޅިފަ ހުރި މައްސަލަތަކަށް ބަލާލާއިރު ވަރަށް ގިނަ ކަންކަން ފާހަގަ ކުރެވިފަ ހުންނާނެ. ކޮބައިތޯ ބްރޯޑްކާސްޓަރ ނުވަތަ މީޑިއާތަކުން ރަނގަޅު ކުރަންޖެހޭ ކަންކަމަކީ؟ އޭރު ހަމަ ގައިމުވެސް ނުބުނާނެ ބްރޯޑްކޮމުން މި ތިމަންނާމެންނަށް ފިޔަވަޅެއް އަޅައިފިއޭ ރަނގަޅަށް ދަނިކޮށް. ކޮބައިތޯ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ތިބޭފުޅުން މިހާތަނަށް ބެލި ބެލުމުން؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ވަކި އެއީ ވަކި އަރާ ޖާނަލިސްޓެއް ނުވަތަ އަރާ މީޑިއާ އެއީ ހަމަ މި ރާއްޖޭގެ ހިސްޓްރީ ވެސް އައިސް އެގޮތުން މިސާލަކަށް އަޅުމެންގެ އަދި އެހާ ސްޓޭންޑަޑައިޒް ޖާނަލިޒަމެއް ނާދެ. ދެއްތޯ؟ ޒިހުނަތަށް ވެސް އެނގިވަޑައި މިހާރު ވަރަށް މަދު ބޭފުޅުން މި ޖާނަލިޒަމަށް ތަމްރީން ވެގެން އޭގެ އެތިކްސް ނުވަތަ ޖާނަލިޒަމް މެނޭޖްމަންޓް އެނގިގެން އައިއްސަ މި ހިސާބަށް މި އަންނަނީ. މިހާރު އަޅުމެންގެ ތެރޭގަ ކަލްޗަރެއް ހަމަ މިހެން އުޅެލާފަވެސް ހަމަ ޓީވީ އަށް، it's okay if he has the talent, it is also ހަމަ kind of freedom. އަޅުގަނޑެއް ބްލޮކެއް ނުކުރަން. ދެން އަޅުގަނޑަކީ ކުރީގެ ޓީޗަރެއް ވީމަ އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަނީ ތަމްރީން ކޮށްގެން އަރާ ކުދިން ހަމަ ތަފާތޭ އަޅުގަނޑަށް ބުނެވޭ. އެއީ ކޮންމެސް ވަރަކަށް ވިސްނާނެ އެ ބޭފުޅުން އެ ގެނެސްދޭ ޚަބަރުތަކާ އޭގެ ޒިންމާދާރުކަން. އެ ނޫސްވެރިކަމަކީ ވަރަށް ވަރަށް ހިތްގައިމު ކަމެއް. އެހެންނަމަވެސް ވަރަށް ޒިންމާދާރު ކަމެއް. އެހެންވީމަ އެ ޒިންމާދާރުކަން ނެތި ނޫސްވެރިކަން ކުރަން ފެއްޓީމަ މި އަންނަ އިޝޫސްތައް މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު ހަމަ މިހެން އުޅޭހާ ހުރިހާ އެންމެން ޓީވީއަށް އަރައިގެން ވާ އެކަހަލަ ކަންތަކަށް އަޅުގަނޑުމެންނަށް އެ ސަޕޯޓް ދެވިދާނެ ބޭފުޅުން ތަމްރީން ކުރުމާ، މި އެތިކްސްއަކީ ކޮބާ ކަމާ، ދެފަރާތުގެ ޚަބަރުތައް ގެނެސްދިނުމުގެ މުހިއްމު ކަމާ، މީޗި އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އިލްމު އުނގެނިއްޖިއްޔާމު ވަރަށް ބޮޑު ޑިފަރެންސެއް ފެންނާނެ ކަންނޭނގެ ސްކްރީން ތަކުން ވެސް. އެއީ އަޅުގަނޑުމެންގެ ސައިޑުން ލެކްވެފަ އޮންނަ ކަމެއް. އަދި ކުރީގެ ކޮމިޝަނަރ މިހާރުގެ ކޮމިޝަނަރ އަޅުމެން ވެސް ސަޕޯޓް ދޭންޖެހޭ. އޭކަ ދެން މީޑިއާ ތަކުން ވެސް މެނޭޖްމަންޓުން ވިސްނާލަން ޖެހޭ ކަންނޭނގެ ކޮލިފައިޑް ޖާނަލިސްޓް. ދެން އަޅުމެންނަށް މިކޮޅުގެ ކޮލިފައިޑް ޖާނަލިސްޓް ރެޖިސްޓަރ ކުރާނެ ގޮތްތަކެއް އެރޭންޖް ކުރެވިދާނެ އިން ފިއުޗަރ. އެހެންވީމަ އެކަހަލަ ގޮތްގޮތަށް މަސައްކަތްތައް ބަދަލުވެގެން އައިމަ ދެން މި މިސާލަކަށް ޓައިޕްސް އޮފް ޖާނަލިޒަމް ވެސް މިހާރު ޒިހުނަތަށް އެނގިވަޑައިގަންނަވާނެ ސްޕޯޓްސް ޖާނަލިޒަމް، ބިޒްނަސް، މި މުޅިން ތަފާތު ކަންތައްތަކެއް. އެހެން ނަމަވެސް އަޅުމެންގެ އިންސާނީ ވަސީލަތްތަކާ ހިއުމަން ރިސޯސް ހުންނަ ގޮތުން އަޅުމެންނަށް ބައެއް ފަހަރަށް މަޖުބޫރުވޭ ހުރިހާ ކަމެއް ކުރަން. އެހެންވީމަ ވެސް އެބަ ދޭ އެއްކަލަ ޖާނަލިޒަމްގެ އެތިކްސްއާ ހިލާފަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކަންތައްތައް ތަމްރީނުން އަދި އުނގެނުމުން އިލްމުން ބަދަލުވެއްޖިއްޔާމުން ހެން އަޅުގަނޑުމެންނަށް ތިބުނާ ކަހަލަ ޑިފަރެންސެއް ފެންނާނެ. އެހެންނަމަވެސް މިހާރު ހުށަހެޅިފަ ހުންނަ މައްސަލަތަކުގެ ތެރޭގަ އެންމެ ގިނައިން ހަމަ އަންނާނީ މި އެތިކްސްއާ ގުޅިގެން އަންނަ މައްސަލަތައް. މިސާލަކަށް ކޮރަޕްޝަން އަޅުގަނޑު ދެކޭ ގޮތުގައި ހަގީގަތެއް ވެއްޖެ ހަމަ ބޭފުޅުން އަތުގަ ސޯސަސް ހުރެއްޖެ އެއީ ކިޔަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ކިޔަމުން ކިޔަމުން ގޮއްސަ ފެމިލީ އިޝޫސްތަކަށް ވަދެ އެ ހިސާބަށް ދިޔާމަ ކަންނޭނގެ މި ކްރޮސް ވަނީ. އެ ހިސާބުން ކަންނޭނގެ މި މައްސަލަ އުފެދި، ޚިލާފު އުފެދި، ނަފްރަތު އުފެދި، ދެން މައްސަލަތަކާ އެއްޗެހި ކްރިއޭޓް ވަނީ. އެހެންވީމަ އެ ހިސާބަށް އެކަހަލަ ހަމަ އެތިކްސް މައްސަލަތައް ބޮޑަށް އަޅުގަނޑުމެންނަށް އައިއްސަ ހުންނަނީ. ދެން ދެފަރާތުގެ ބަސް ނުގެނެސްދިނުމާ އެކަހަލަ އިޝޫސްތައް އަޅުގަނޑުމެންނަށް ހަމަ. ދެން އަޅުގަނޑު ހުދު އަޅުގަނޑު މި މަރީމެން ޖަމީ މިސްމެން ޒިންދުމެން ހަބަރު ވިދާޅުވާ ތަން ފެނިފަ އިމްޕްރެސްވެގެން އަޅުގަނޑު ވެސް މި ހަބަރު ކިޔަން ނިކުމެ މި ނޫސްވެރިކަމުގެ ދާއިރާ މި ވަދެވިގެން މިދިޔައީ. ދެން ހަމަ އެގޮތަށް މިހާރު ޕާސްޓްވެގެން 14، 15 އަހަރު ވެގެން މިދިޔައީ ގާތްގަނޑަކަށް. ދިޔައިރުގަ މި އާންމު ރައްޔިތުން މި ދައްކާ ވާހަކަ އަޅާ މި އާންމު ރައްޔިތުން މި ބުނަނީ ކުރީގެ ވަރަށް ޝަހުސިއްޔަތު މީހުންނޭ ހަބަރު ވިދާޅުވަނީ ވެސް. މި ހަބަރު ވިދާޅުވެ ތިމަންނާމެން ހަމަ އަސްލު ހަގީގަތު ޝަހުސިއްޔަތު ބޭފުޅުންނޭ ތިމަންނާމެން އެ އެއްޗެއް ވިދާޅުވީމަ ހަމަ ތެދެކޭ. ކޮންމެ ރެޔަކު 8 ޖަހާއިރު ހަބަރު ބަލާލަން ތިމަންނާމެން ތިބެމޭ. އެކަމަކު މިހާރު އުނދަގޫވޭ ހަބަރު ބަލަން އިށީންނަން. މި އާންމު ރައްޔިތުން ދައްކާ ވާހަކަ އިނގޭތޯ. މިހާރު ފެންނަނީ މުޒާހަރާގެ ކުރީ ސަފުގަ އިންނަ ކުއްޖާ އަނެއް ދުވަސް ހަބަރު ކިޔާތަނެއް، އެނޫނިއްޔާ ޕްރެޒެންޓް ކުރާތަނެއް. އެހެންވީމަ ތިމަންނާމެން އެ ޓްރަސްޓް އިޝޫ އާދޭ. ބްރޯޑްކޮމުން އެކަހަލަ މި އެއްވެސް ކަހަލަ މިންގަނޑުތަކެއް ހިފަހައްޓަން ހިޔާލުކުރުން ޕްރޮފެޝަނަލީ. ދެން މަރީތު ވިދާޅުވި އެންކަރޭޖް ކުރައްވޭ ހުރިހާ ކުދިން ވެސް ހަބަރު ކިޔަން ޕްރޮގްރާމް ހުށަހަޅަން. އެކަމަކު އާންމު ރައްޔިތުންގެ އޮންނަ ކްރެޑިބިލިޓީ ކުރާ އިތުބާރު. އަޅުގަނޑު އެ ސްޓޭޝަނަކަށް އަޅުގަނޑު ބްރޯޑްކާސްޓިން ކޮމިޝަނަކުން އެގޮތަކަށް އެހާ ނެރޯ ތަންތަނަކަށް ސްޓޭޝަނެއްގެ ތެރެއަށް ނުވަދެވިދާނެ. އެހެންނަމަވެސް ސްޓޭންޑަޑްތަކެއް ކްރިއޭޓް ކުރެވިދާނެ ނެޝަނަލް ޕޮލިސީގެ ތެރެއިން މިކަހަލަ ސްޓޭންޑަޑްތަކެއްކަން ހުންނަން ޖެހޭނީ ހަބަރު ޖާނަލިސްޓުން ނުވަތަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެކަމް މީޑިއާގެ އެހާ ނެރޯ ކާކުތޯ އެއްޗަކަ ހަބަރު ކިޔަން ދެން ތި ވިދާޅުވި އަދިވެސް މަރީ ހަމަ 8ގެ ހަބަރު ކިޔާލާ ހިތްވެވި. It is a very special. އެއީ އެކްޓިވިސްޓަކަށް ހުރި ބޭފުޅަކު މިއަދު ފެނިދާނެ ޓީވީގެ ފްރޮންޓުން. އެ ޓްރަސްޓް އިޝޫއެއް މި އަންނަނީ. ދެޓް އިޒް، މިހާރު އޭގެ އިޝޫއަކީ ޒިހުނަތު އަޅުގަނޑު ދެކޭ ގޮތުގަ ތަންކޮޅެއް ޓެކްނިކަލް އިޝޫއަކަށް މިދަނީ. މިހާރު މިސާލަކަށް ޒިހުނަތަކީ މީޑިއާއެއް ރެޕްރެޒެންޓް ކުރާ މީހެއް ވެއްޖެއްޔާ ޒިހުނަތަށްވުރެ ބޮޑަށް you are representing a television ދެއްތޯ؟ ނުވަތަ މީޑިއާ ހައުސްއެއް. އެހެންވީމަ އެ މީޑިއާ ހައުސްއެއްގެ މެނޭޖްމަންޓުން ދެއްތޯ އޭޗީ ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދޭ ވިސްނަން ޖެހޭނެ މިހާރު މިސާލަކަށް 8ގެ ހަބަރަށް މީނަ އަރާފަ މިހެން ކީމަ ކިހިނެއްކަން ވާނެ. ބްރޯޑްކާސްޓިން ކޮމިޝަން އަޅުގަނޑު ހީވަނީ އެހާ ނެރޯއެއް ނުކޮށްލެވޭނެ ކަންނޭނގެ. މިސާލަކަށް މުޒާހަރާއެއް ދާ ކުއްޖެއް ހަބަރަށް ނާރު އެ ލެވެލްއަކަށް ބްރޯޑްކާސްޓިން ކޮމިޝަނަކަށް ނުދެވިދާނެ ޕޮލިސީ ލެވެލް. އެހެން ނަމަވެސް އަނެއް އެ ސްޓޭޝަނަކުން ކަންނޭނގެ އެއަށް ވިސްނަން ޖެހޭނީ އެ ބޭފުޅާގެ 8 ޖަހާއިރު އިންނަ ފޭސް ނުވަތަ how deep you can touch the audience އޭނަޔަށް އެ ކިހާ ވަރެއްގެ ކެލިބަރެއްގެ މީހެއްތޯ. އެ ހިސާބަށް ދާން ޖެހޭނީ މީޑިއާ ހައުސުން ކަމަށް އަޅުގަނޑު ދެކެން. ދެން އަރާ ޖަރނަލިސްޓުން އަމިއްލަ ވިސްނާލަން ޖެހޭ އެއްޗަކީ ފޭސްއަކީ އަސްލު އެ މީޑިއާ ރެޕްރެޒެންޓް. މިސާލަކަށް އަޅުގަނޑު ޓީވީއެމް ގުޅުން ވަރަށް ގިނަ މީހުން ހަމަ އެސޯސިއޭޓް ކުރާނީ އެތަނާ އަޅުގަނޑާ. ނުވަތަ ޒިހުނަތު އުޅުއްވާ ސްޓޭޝަނަކާ ޒިހުނަތާ ނުވަތަ އެހެން ބޭފުޅަކު. So I think that is where the media house or the media should decide. އެކަމް އަޅުގަނޑުމެން ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް އަޅުގަނޑަށް ހީވަނީ މުސްތަގްބަލްގެ އެކަހަލަ ސްޓޭންޑަޑައިޒް ކުރުމުގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް އޮވޭ ކަންނޭނގެ. އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްގަ މިކަން އޮންނަ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑަކީ ދެން އެކްސްޕާޓެއް ނޫން މީޑިއާ. އެކަމަކު އަޅުގަނޑަށް ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑު ވަށައިން ބަލާލާއިރުގަ ހަމަ ޖަރނަލިޒަމަކީ ވަރަށް އެކްސްޕަޓީސް ދާއިރާ. ހާއްސަކޮށް ތި ވިދާޅުވި އެހެން ޕްރައިމް ޓައިމްގަ އެރޭނީ ވެސް ވަކި ޓައިމް ޕީރިއަޑެއް ފުރިހަމަ ކޮށްފަ ނުވަތަ ވަކި ބަރުނާމަޖެއް މިސާލަކަށް ސީއެންއެންގެ ވެއްޖެޔާމު ވޯ އެއްޗެހި ގެނެސްދެވޭނީ ވަކި ޓައިމް ޕީރިއަޑެއްގަ ސީއެންއެން ސަރވް ކޮށްފަ. އަދި އަނެއް ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވަރަށް ޒުވާން ކުދިން ނުފެންނާނެ. މިސާލަކަށް މިހާރު ފަލަސްތީންގަ އެބަ މިވެނި ކަމެއް ކުރޭ ބުނީ މުޅި ދުނިޔެ ގަބޫލުކޮށްލާ ފެންވަރުގެ މީހެއް އެ މީހުންނަށް ބިލީވް ކުރެވެނީ އެ ސްޓޭޝަންގަ އިންނަން ޖެހެނީ އެވަގުތު. އެއީ މީހަކު ބުނާ އެއްޗެއް ވަރަށް ބޮޑަށް ރައްޔިތުން ގަބޫލު ކުރަންޖެހޭ. އެހެންވީމަ އެގޮތަށް ތަމްރީނާ ތަޖުރިބާއާ އެކީ އައިމަ ދުނިޔެ މި އެކްސެޕްޓް ކުރަނީ. އެހެންވީމަ އިންޓަރނޭޝަނަލީ އެއީ ވަރަށް ބޮޑު އަނެއް ތަޖުރިބާއަކާ ތަމްރީނަކާ އެކީގަ ޖަރނަލިސްޓުން ހަރަކާތްތެރިވަނީ. އެހެންވީމަ ރާއްޖޭގެ ހަމަ މިހާރު ބަލާފިއްޔާމު އެބަ ފެނޭ ސްޓޭޝަންތަކުން ވަރަށް ރަނގަޅަށް ތަމްރީން ވެގެން ތަޖުރިބާއަކީ ގެނެސްދޭކަމަށް. ތި ވިދާޅުވިހެން ސިޓިޒަން ޖަރނަލިޒަމް އަދި ޓްވިޓަރގަ ވެސް ހަމަ މިއުޅެނީ ވަރަށް ސްޓްރޮންގް ޖަރނަލިސްޓުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ގޮތަކަށް. އެ ހުރިހާ އެންމެން ވުޖޫދަށް އައުމާ އެކީގަ އެ ތަފާތުތަކެއް ފެނިގެންދޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގަ ވެސް ތިއްބޭ އެގޮތަށް ހަމަ ތަޖުރިބާކާރު. ދެން މިހާރު މީޑިއާ ތެރެއިން މިބުނީ ނުފެނުނު ކަމުގަ ވިޔަސް. އެހެން ކުރިއަށް އޮތް ތަނުގަ ވެސް އަޅުމެން ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ވެސް ހަމަ ފޯކަސް ބޭންދަންވީ މި ޖަރނަލިސްޓުންނާ އެކީގަ ޓޭބަލްގަ ވޯކް ކޮށްފަ އެބޭފުޅުން ތަމްރީން ކޮށްގެން މީޑިއާ ސަޕޯޓް ދީގެން ހަދާފިއްޔާމު އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ހަމަ ތަފާތު ޖަރނަލިޒަމް ނުވަތަ މީޑިއާ ފެނިގެން ދާނެ. ދެން ރާއްޖޭގެ މި ސިނާރިއޯ ބަދަލުކޮށްލެވިދާނެ ހަމަ ގޮތްތަކެއް އޮންނާނެ. ދެން ޖަރނަލިސްޓުންގެ އަދި ބްރޯޑްކާސްޓަރުންގެ މި ބެލެނިވެރި ފަރާތް މި މީޑިއާ ކައުންސިލް ބްރޯޑްކޮމް މި މުސްތަގްބަލްގަ ގައިމުވެސް ވަރަށް ސްކޯޕް ބޮޑު. މިހާރު ކުރީގެ ވެއްޖެ ޖަރނަލިސްޓަކަށް މި ކުއްޖާ ދާން ބުނާއިރު ބެލެނިވެރިޔާ ބުނާ ނޫނެކޭ ނޫނެކޭ، ދަރިފުޅު ފޮނުވާކަށް ހިތްހަމައެއް ނުޖެހޭ. އެކަމަކު ބެލެނިވެރިން މިހާރު އަމިއްލައަށް އެބަ ޖަރނަލިސްޓުން ފޮނުވާ. އޭގެ މާނައަކީ ރާއްޖޭގެ މީޑިއާގެ ފުރުސަތު ވެސް އެބައޮތޭ، ސްކޯޕް ވެސް ބޮޑޭ. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވި ކުރިން ފާހަގަކުރި ކަން ބަލާލާއިރު، މި ބެލެނިވެރި ފަރާތްތަކުން ކޮން ކަމެއްތޯ ކުރެވޭ، ކޮށްދެވޭނީ މީޑިއާތަކެއް ސްޓޭންޑަޑަށް ދާން؟ އިސްވެ ކުރެވިދާނެ ކަމެއް އެބައޮތްތޯއޭ؟ މިހާރު މީޑިއާގެ ތަކަށް ބަލާލާއިރު، މި ފައިސާ ލިބޭނެ ގޮތެއް ނެތް ގިނަ މީޑިއާގަ. މި ލޮސްގަ ގިނަ ތަންތަން ހިނގަމުން ދަނީ. ގިނަ ޖާނަލިސްޓުންނަށް ނެގޭކަސް މިކަހަލަ ކޮންސްޓްރެއިންޓްސްތަކެއް އެބަހުރި، ގޮންޖެހުންތަކެއް އެބަހުރި. އެހެން ބެލެނިވެރި ފަރާތެއްގެ ހައިސިއްޔަތުން ކޮން ކަންތައްތަކެއްތޯ ކޮށްދެވޭނީ މީޑިއާތަކާ ގުޅިގެން؟ އެ ކޮންމެ ފަހަރަކު ބުނަނީ ފިޔަވަޅެއް އަޅަންވީމަ ބްރޯޑްކޮމް މީޑިއާ ކައުންސިލުން އަންނާނެ. އެހީގަ ވަންނަން ޖެހޭއިރުގަ އެކަންކަން އުނދަގޫވޭ. އެކަހަލަ ގޮތަކަށް ދެން އަޅުގަނޑު މީ ސީދާ މީޑިއާގެ މަސައްކަތް ކޮށްފަ ހުރި ފަރާތެއް ވީމަ ހަމަ ވަރަށް ސީދާ މީޑިއާގެ އޯނަރސްތަކާ ވަރަށް ގިނަ ޑިސްކަސް ކުރެވޭ، އެޑިޓަރުންނާ ވާހަކަ ދެކެވޭ. އެހެން ވަރަށް މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވޭ. ބެލެނިވެރި ފަރާތެއްގެ ހައިސިއްޔަތުން އެ ފެންވަރަށް ދާން ކޮން ކަންތައްތަކެއްތޯ ކޮށްދެވޭނީ؟ އަޅުގަނޑު ތި ވިދާޅުވި ވަރަށް ރަނގަޅު ސުވާލެއް. ފައިނޭންޝަލީ ހަމަ ރާއްޖޭގަ އެބަ ހުރި ގޮތް މިހާރު އަޅުގަނޑު ބުނީ ޒިހުނަތް ތި ކުރެއްވި ވަރަށް ރަނގަޅު ސުވާލަކީ ފައިނޭންޝަލް ނުވަތަ މާލީ ގޮންޖެހުންތައް އެއީ އަސްލު މީޑިއާއިން އަބަދުވެސް ވަރަށް ބޮޑު ދަތިކަމެއް. ދެން ކުރިން މިއޮތީ ހަމައެކަނި ސްޓޭޓް އޯންޑް އެއް ޓެލެވިޝަން، އެހެންވީމަ ސްޓޭޓް ފަންޑެޑް ޗެނަލްއެއް ވީމަ އެބޭފުޅުންގެ ވާހަކަ ތަފާތުވާނެ. އެހެން ނަމަވެސް ޕްރައިވެޓް ޗެނަލްތައް ވުޖޫދަށް އައުމާ އެކީގަ އަޅުގަނޑަށް ހީވަނީ މި ގިނަ ފަހަރަށް ގިނަ ސްޓޭޝަންތައް އެކަކުގެ ފަންޑިންގެ ދަށުން އެ ސްޓާޓް ކުރެވިފަ މި ހުންނަނީ. ދެން މި އޮންނަނީ ދެތިން ހަތަރު ފަރާތެއް ސްޕޮންސަރޝިޕް ދެވުމުގެ. ރާއްޖޭގެ މި އޮންނަނީ އެންމެ ހަތަރު ފަސް ފަރާތް. ދެން އެންމެން ވެސް މި ޑިޕެންޑް ކުރަނީ އެމީހުން. އެހެންވީމަ ފައިނޭންޝަލް ބެކަޕެއް ނެތި ގިނަ ސްޓޭޝަންތައް ފެށެނީ. ފެށުނީމަ ދެން އަންނަ މާލީ ދަތިތަކެއް. ދެން މި ޕެންޑެމިކްގެ އަޅުމެންނަށް ހުށަހެޅުނު މައްސަލަތަކު ތެރޭގަ ހަމަ ވަރަށް ގިނަ މީޑިއާތަކަށް ވުޖޫދުގަ ނުވެސް އޮވެވޭ ހިސާބު ފައިނޭންޝަލީ ދަށްވި ކަމާއެކީ އަޅުމެންނަށް ކުރެވޭ ވަރަކަށް އެކަމަށް އެހީތެރިވާން މަސައްކަތް ކުރިން ވާހަކަ ދެއްކުމުންނާއެކު. ދެން ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ޑިރެކްޓްލީ އެ ފަންޑް ކުރެވެން ނުހުންނަ ސަބަބަކީ އަޅުމެން ކޮމިޝަނަކީ ހަމައެކަނި ވަރަށް މިތަނުގެ ތަރައްގީއަށް އެއްވެސް ބަޖެޓެއް އޮތް އެއްޗެއް ނޫން. ނުވަތަ ތަމްރީނަކަށް އެއްވެސް ބަޖެޓެއް ދޭ ކޮމިޝަނެއް ނޫން މީކީ. އަޅުގަނޑުމެން އެހެން މީހުން ކާރިއަށް ގޮސްގެން އެ ހޯދަން އަދި އެހެން މީޑިއާތަކާ އެކީގަ މަސައްކަތް ކުރަން ޖެހޭ. އެހެންވީމަ ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ޑިރެކްޓްލީ ފިއުޗާގަ ވެދާނެ ކިހިނެއްތޯ މިތަނަށް ފަންޑް ސޯސް ކޮށްފަ މީޑިއާތަކަށް ޕްރޮވައިޑް ކޮށްދެވެނީ. އެއީ ފިއުޗާ ޑިސްކަޝަން. އެހެންނަމަ މި ވަގުތު އަޅުގަނޑުމެންގެ ބަޖެޓްގަ އޮންނަ އަނެއް އަދަދެއް ނޫން އެއީކީ އެއްވެސް ވަރަކަށް ތަމްރީން ނުވަތަ ތަނެއް. އަޅުގަނޑުމެން އެ ވަސީލަތްތައް ހޯދަން ބުނެފަ މި އޮންނަނީ. އެހެންވީމަ އެއީ ކުޑަކޮށް ދަތިކަމެއް. އެހެން ނަމަވެސް ތި ވިދާޅުވިހެން ރާއްޖޭގަ މީޑިއާގެ ކެލިބާ ވެސް ލިފްޓް ނުވަނީ ހަމަ ފައިނޭންސްގެ. މީޑިއާއަކީ އަގުބޮޑު އެއްޗެއް، ޖަރނަލިޒަމަކީ އަގުބޮޑު އެއްޗެއް. މިސާލަކަށް އައުޓްޑޯ ޕްރޮގްރާމެއް ހެދިޔަސް އެހެންވީމަ އޭގެ ވަރަށް ބޮޑަށް މާލީ އަނެއް ކަންތައްތައް އޭގަ އެކުލެވިގެން ވޭ. އެހެންވީމަ ތި ވިދާޅުވިހެން ހުރިހާ މީޑިއާ، ހާއްސަކޮށް ޕްރައިވެޓް މީޑިއާތަކަށް ހަމަ އެ ފައިނޭންޝަލް ގޮންޖެހުން ހުރިކަމަށް ދެން މި ޕެންޑެމިކްގެ ޑިސްކަޝަނުން ވެސް ދެން ކޮންމެސް ވަރަކަށް ސްޓޭޓުން ކޮންމެސް ކުޑަ އަދަދެއް ކޮންމެ މީޑިއާއަކަށް ވެސް ދީގެން ސަވައިވް ކުރެވޭތޯ ބެލި. އެހެން ނަމަވެސް ބައެއް މީޑިއާތައް މިހާރު މި ހާލަތުގަ ތިބީ އަދި މާ ކުރިއަށްވުރެ ވެސް ދަށްކޮށް. އަޅުގަނޑުމެން ވެސް އެބޭފުޅުންނާ އެކީގަ މަޝްވަރާކޮށް ވާހަކަ ދެއްކި. އެހެންވީމަ ފިއުޗާގަ ތި ފަންޑް ޖެނެރޭޓް ކުރާނެ ގޮތްތަކެއް ވެސް އެ ހަމަ އަޅުގަނޑު ބުނާ ޕޮލިސީ ތެރެއިން ގެންނަން ޖެހޭނީ. އެހެންވީމަ ކިހިނެއްތޯ އެ ގެންނަ. ދެން މިސާލަކަށް ތި މިހާރު އުޅުއްވާ ސިޓިޒަން ޖަރނަލިސްޓުން ނުވަތަ އިންޑިވިޖުއަލް ޖަރނަލިސްޓުންނަށް ވެސް ސަޕޯޓް ދެވޭނީ ކިހިނެއްތޯ އެބޭފުޅުންގެ މަސައްކަތް ކުރޭ. އެއީ ވެސް އިމްޕޯޓެންޓް ބައެއް އަސްލު މުޖްތަމަޢުގަ. ތަފާތު ހިޔާލުތަކެއް ރައްޔިތުންނާ ހަމައަށް ގެނެސްދޭނެ ބައެއް ފިއުޗަރގަ. މި ދެން އަޅުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު ހަމަ މިއަދު މި ޕްރެސް ފްރީޑަމް ޑޭ އެހެން ނޫންތޯ؟ ވޯލްޑް ޕްރެސް ފްރީޑަމް ޑޭ ވާހަކަ ދައްކާ އަޅުމެންނަށް މި ވަރަށް ފަހުން މި ފެނުނު މި ހިޔާލު ފާޅުކުރަން ވަޑައިގެންނެވި ބޭފުޅުންގެ މި ނަހަމަ ބާރު ފުލުހުން މި ތަންފީޒީ ބާރު، ތަންފީޒީ އިދާރާ ރެޕްރެޒެންޓް ކުރާ ފަރާތްތަކުން ބާރުގެ ބޭނުންކޮށް މި ކަންކަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. ދެން މިހާރު ކޮންމެސް ވަރަކަށް ބްރޯޑްކޮމް ވެސް އެ ވާހަކަ ގޮސް ދެން އޯކޭ، މައްސަލަ ބަލަ މިހާރު ފަހަރެއްގަ ވެދާނެ ބްރޯޑްކޮމުން ބަލަމުންދާ މައްސަލައަކަށް ވީތީ މަރިޔަށް ފަހަރެއްގަ މި ދަނޑިވަޅުގެ އެކަމާ ބެހޭގޮތުން ވާހަކަ ނުދެއްކިދާނެ. ދެން ސުވާލަކީ، މިސާލަކަށް މި ހަރަކާތްތައް ކުރިއަށް ދާއިރު ޓީވީތަކުން އެބަޔަކު މި ރެޕްރެޒެންޓް ކުރާ ޓީވީތަކުން އެކަންކަން އެބަ ލައިވް ކުރޭ، ނޫސްވެރިން ލައިވްކޮށް ޓްވީޓް ކުރަމުން އެބަދޭ. ބްރޯޑްކޮމުން ވަގުތުން ކީއްވެގެންތޯ މި ބްރޯޑްކޮމާ ހިސާބަށް ނާންނަނީސް އެކަން ބައްލަވަން ނުފަށަނީ؟ ހަމައެކަނި މި ސިނާރިއޯއެއް ނޫން. ނޫން، ނޫން. އަޅުގަނޑު ތީ ރަނގަޅު މައުލޫމާތެއް ނޫން ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް އިންނަ އަޅުގަނޑުމެންގެ މި މަސައްކަތް ހުންނަ ގޮތުން އަޅުގަނޑުމެންނާ ހަމަ ޓްވީޓް ރޫމް ފެނުނަސް އަދި އެ މައްސަލަތައް އަމިއްލައަށް ނަގައި އަޅުގަނޑުމެން ބަލާނެ ހަމަ މިތަނު. މިދިޔަ ޗެނަލް 13ގެ ޖާނަލިސްޓުންނަކަށް ދާދި ފަހުން އަނެއް އެކަހަލަ ގޮތްތަކެއް ދިމާވެގެން އަޅުގަނޑުމެން ވާނީ ހަމަ ޕޮލިސް ކޮމިޝަނަރާ ބައްދަލުކޮށްފަ. އަދި ހަމަ މިކޮޅުން އަޅުގަނޑުމެންނަށް ދެން މި ބުނާނެ ދެން ބަޔާނެކޭ. ބަޓް ބަޔާނަކީ އަޅުގަނޑު މި ވަރަށް ބޮޑު އެކްނޮލެޖްމަންޓެއް ކިތަންމެ އަދި ބައެއް މީހުން ބުނާނެ ބަޔާނެކޭ. ބަޔާނަކީ ވަރަށް ބޮޑު އެކްނޮލެޖްމަންޓެއް އެކަމަށް. އެހެންނަމަވެސް އެ މައްސަލަ ބަލާ ފަރާތަށް އަޅުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. މައްސަލަ ބަލާ ފަރާތުން މައްސަލަ ބަލަމުންދާ ކަމަށް އަޅުމެން އެ މައްސަލަ އެކްނޮލެޖް ކޮށްފަ އެއީ އަޅުމެން ހިތާމަ ކުރާ ކަމެއް ކަމަށް އެއްގޮތަކަށް ވެގެން ވާނެ ނޫން ކަމަށް، އަނިޔާއަކީ އަޅުމެން އެއްގޮތަކަށް ސަޕޯޓް ކުރާ އެއްޗެއް ނޫން ކަމަށް އަޅުމެން ބަޔާން ނެރުމަކީ މުހިންމު ކަމެއް. އަޅުމެން ބަޔާން ނެރިފަ ވާނެ. ދެން އެގޮތަށް ބައްދަލު ކުރަން ޖެހޭ ފަރާތަކާ އަޅުމެން ބައްދަލު ވެސް ކުރަން. އެންމެ ފުރަތަމަ ބައްދަލު ކުރަނީ އެ އަނިޔާ ލިބިފަވާ ފަރާތަށް ނުވަތަ އެ އަޅުމެންނާ ހަމައަށް އެ އިވުނު އަޑުތަކާ ގުޅިގެން އެ ބޭފުޅުންނަށް. ދެން އަޅުގަނޑުމެން ހަމަ ޕޮލިހަށް މިފަހަރު ހަމަ ކޮމިޝަނަރާ އަޅުމެން ބައްދަލުކުރި. ދެން ދާދި ފަހުން ހަމަ މިދިޔަ މި ހިނގި އިޝޫސްތަކުގަ އަޅުމެން ހަމަ ވާނެ ބަޔާން ނެރިފަ. ދެން މިހާރު އަޅުމެން އެނގިފަވާ ގޮތަކީ މައްސަލައަކީ ބަލަމުންދާ މައްސަލައެއް. ދެން އަޅުމެން ހަމަ އެ ފޮލޯ އަޕް ހަދަން އެ މައްސަލަތައް. އެހެންވީމަ އަޅުމެންނަށް އަދި އެހެން ޓްވިޓަރުން ހަމަ މީހަކު އެއްޗެއް ހަދާލާ އެ ވަގުތުން ވަގުތަކަށް މައްސަލައިގެ ތެރެއަކަށް އަޅުމެންނަކީ އެގޮތަށް އެކަހަލަ އެކަމަށް. އެހެންނަމަވެސް އަޅުމެން އެކަން ކުށްވެރި ކުރުމާ، އެ މައްސަލަ އެކްނޮލެޖް ކުރުމާ، އެ އަޅުމެން ކަންބޮޑުވާ ކަމެއްކަން ފާޅުކުރަން. އަޅުން ހަމަ މި ކުރިވެސް ފަށަމުން ވެސް އަޅުން ދެއްކި ވާހަކަ ބޮޑަށް އެވެ އާއިފަ ނުހުންނަނީ އަޅުން ވެސް ބޮޑަށް މި ބޮޑަށް ހީވަނީ. ނޫސްވެރިން ވެސް އަޅުން ވެސް ހިމެނޭ ގޮތަށް ހިތަށް މިއަރަނީ އަޅުގަނޑަށް އަނިޔާއެއް ކޮށްލާއިރު ބްރޯޑްކޮމުން އަޅުން ހިމާޔަތް ކުރަން އަންނަން ޖެހޭނެ، މީޑިއާއަކަށް ވެސް އަޅުން ހިމާޔަތް ކުރަން އަންނަން ޖެހޭނެ. އެކަހަލަ ގޮތަކަށް ވިސްނުން މި ހުންނަނީ. މި ވިސްނުން ބަދަލު ކޮށްލެވޭނީ ކިހިނެއްތޯ؟ އަންނަން ޖެހޭ ވާހަކަ. އެކަމް އަޅުގަނޑަށް ހީވަނީ އޭގެ އޮވޭ ކަންނޭނގެ ގާނޫނާ ގަވާއިދުތަކެއް އޮވޭ. އެހެންވީމަ ހަމަ އެ ވަގުތުން ވަގުތަށް ބްރޯޑްކޮމްއަށް އެހެން ފިޔަވަޅު ނޭޅޭ. އެކަމް އަޅުމެން ވަރަށް ބޮޑަށް ކާރިން ބަލަން ޖެހޭ މައްސަލަތައް އެ އަޅުމެންނަކީ ރެގިއުލޭޓަރީ ބޮޑީ ވީމަ ހަމަ އެހެންވީމަ އަޅުމެން އެބޭފުޅުންނާ ބައިވެރިވެގެން އެ ކަންތައްތަކަށް ހައްލެއް ދޭން. އަޅުމެން މިހާރު ހަމަ ކޮމިޝަނަރ ބައްދަލުކޮށްވެސް ވާހަކަ ދައްކާފަ ވާނެ ފިއުޗަރގަ އަޅުމެން އެންމެން އެއްކޮށް އިށީނދެގެން މިހާރަށްވުރެ ރަނގަޅަށް މުޒާހިރާތައް ކަވަރ ކުރެވޭނެ ގޮތާ، ޖަރނަލިސްޓުން ހުންނަން ޖެހޭ ހިސާބުތަކާ މި އެއްޗިހި ކެޓަގަރައިޒް ކުރުމަށް މިފަދަ މަޝްވަރާތައް މުހިއްމު ކަމަށް. އެހެން ނަމަވެސް ޕެންޑެމިކާ ގުޅިގެން ކުޑަކޮށް އަޅުމެންނަށް މިއޮތީ އެކަހަލަ ކަންތައްތައް ޑިލޭ ވެފަ. އެހެން ނަމަވެސް އަޅުމެން ފިއުޗަރގަ ހަމަ ގަބޫލު ކުރަން މީޑިއާއާ އަޅުގަނޑުމެންނާ ޕޮލިހާ ހުރިހާ އެންމެން އިށީނދެގެން މި މަސައްކަތް ކޮށްފިޔާ މިހާރަށްވުރެ ފަހި މަންޒަރެއް އަޅުމެންނަށް މުޒާހިރާތަކުން ވެސް އަދި އެހެން ކަންތައްތަކުގެ ސޯޝަލް ކަންތައްތަކުގެ ގިދަވާރު ވެސް އަޅުމެންނަށް ފެނިގެން ދާނެ ކަމަށް. މިއަދު ވޯލްޑް ޕްރެސް ފްރީޑަމް ޑޭ ވީމަ އިނގޭތޯ އަޅުގަނޑު ހާއްސަކޮށް ނޫސްވެރިޔަކަށް ވީމަ ކަންނޭނގެ ބޮޑަށް ނޫސްވެރިންގެ ވާހަކަ ނޫނޭ، ނޫނޭ. ބްރޯޑްކޮމްގެ މާބޮޑު މެންޑޭޓެއް ވެސް އޮންނާނެ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ދެން މި ދަނޑިވަޅުގަ ދެން އަޅުގަނޑު ބްރޯޑްކޮމުގެ ވާހަކަ ވެސް ދައްކާލަން ވެއްޖެ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް. މި ދެން ބްރޯޑްކޮމުން ހަމަ ބަލަމުންދާނެ ކަންތައްތަކެއް އެހެން ނޫންތޯ ހަމަ. އެހެން މި ހަމައެކަނި ނޫސްވެރިން ނޫނަސް، ނޫސްވެރި މީޑިއާ ނޫނަސް، ބްރޯޑްކާސްޓް ބައިވަރު ސެކްޓަރސްތައް އެބަހުރި އެހެން ނޫންތޯ. އެހެން މި ދަނޑިވަޅުގަ އެ ކަންކަން މި ހާމަކޮށްލަން ނުވަތަ އެންމެ ހިއްސާކޮށްލަން ބޭނުންވާ އަޅުގަނޑު ފުރުސަތު އަރުވާލީ އިނގޭތޯ މަރިޔާ. ޒިނާ، އަޑެއް ނީވޭ. އަދި އެއްފަހަރު ސުވާލު ވިދާޅުވޭ. އަޅުގަނޑު ދެންނެވީ ވޯލްޑް ޕްރެސް ފްރީޑަމް ޑޭ ވީމަ އަޅުގަނޑުމެން ހަމަ މި ނޫސްވެރިންގެ ވާހަކައެއް ބޮޑަށް އެ އިޝޫސްތަކަށޭ ބޮޑަށް މި ވާހަކަ މި ދެއްކުނީ އެހެން ނޫންތޯ. ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ މެންޑޭޓްގެ އެހެން ކަންކަން ވެސް އޮންނާނެ. އެހެން މި ދަނޑިވަޅުގަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާލަން މަރިޔާ ފުރުސަތު އަރުވާލަމޭ. ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ މެންޑޭޓްގަ ދެން ބްރޯޑްކާސްޓިން ކޮމިޝަން ހިންނަނީ އެ ފިޔަވަޅު މަރީގެ އަޑު ސާފެއް ނުވޭ އަޅުމެންނަކަށް. އަޅުގަނޑު ހީވަނީ ބްރޯޑްކޮމްގެ އިންޓަނެޓް ތަންކޮޅެއް ސްލޯހެން. އިންޓަނެޓްގެ މައްސަލައެއް. މަރީ، އަޅުގަނޑު ހީވަނީ އިންޓަނެޓް ސްލޯކަމުން އަޅުމެންނަށް މަރީ ކުރިން ވިދާޅުވި އެއްޗެއް ސާފެއް ނުވޭ. މީޑިއާތަކާ އެކީގަ ވޯކް ކޮށްގެން ތަމްރީނާ ތަރައްޤީ ކުރުމަށް އެ މި ކޮމިޝަން ހިސާބަށް އައިރު. އެ ކުރިއަށް އޮތް ތަނުގަ ތަމްރީނާ އެކީގަ ހުންނަ އަދި ރާއްޖެ ގިނައިރުވީމަ ވާގޮތެއް ނޫން. އަޅުގަނޑު ހީވަނީ ޒޫމް 4G. I think މިހާރު ފަސް. މަރީ. އޯކޭތަ؟ ޒޫމް. މަރީ، އަޅުގަނޑު މި މަރީ ކުރިން ވިދާޅުވި އެއްޗެއް ސާފެއް ނުވޭ އިނގޭތޯ. އެހެން އަލުން މިކަހަލަ މި ޒޫމްކޮށް ކުރިއަށް ގެންދާ ހާއްސަ އަޅުމެން އިންޓަނެޓްގެ މައްސަލަ މީ ވަރަށް ބޮޑު މައްސަލައެއް ވެފަ މި އޮންނަނީ އެހެން ނޫންތޯ. ދެންމެ ވިދާޅުވި އެއްޗެއް އަލުން ވިދާޅުވެދެއްވިއްޔާ ވަރަށް ރަނގަޅު އަލުން. I think sometimes ޒޫމްގެ limited time makes it like that. އަޅުން ބުނީ މި ތެންކް ޔޫ އެގޮތަށް ފުރުސަތު ދެއްވީމަ. އެކަމް އަޅުމެން ކޮމިޝަނަކީ އެއްކަލަ އާއްމުކޮށް މި އިންނަނީ ފިޔަވަޅު އަޅާ ތަނެއްގެ ގޮތަށް މީހުން އެނގިފަ. ދެން އޮފްކޯސް ފިޔަވަޅު އަޅަން ޖެހިއްޖާ ފިޔަވަޅު އަޅާ ތަނެއް މީ. އެހެންނަމަވެސް މި ކޮމިޝަންގެ ވަރަށް ބޮޑު މެންޑޭޓެއް މި ކޮމްޕްލެއިންޓްސް ނުވަތަ މިތަނަށް އަންނަ މައްސަލަތައް ބަލާ އެ މައްސަލަތަކަށް ހައްލު ހޯދާ ދިނުން. އެއީ އަޅުގަނޑުމެންނަށް އޮތް ވަރަށް ބޮޑު މެންޑޭޓެއް. އޭގެ އިތުރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް މިތަނުގެ އެންމެ ބޮޑު އެއްކަމަކަށް ވާންޖެހެނީ މީޑިއާތަކާ އެކީގަ ވޯކް ކުރުން، ހާއްސަކޮށް އެޑިއުކޭޝަން އެންޑް ޓްރޭނިން. މި ބައި އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑަށް ލެކްވެފަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މި ކޮމިޝަން އައިރު. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އެއީ އަޅުގަނޑުމެންނަށް އަނެއް ވަރަށް ބޮޑަށް ކުރަންޖެހިފަވާ މަސައްކަތްތަކެއް. ދެން މިހާރުގެ ދެން އަޅުގަނޑުމެންނަށް މި އޮންނަނީ ރީބްރޯޑްކާސްޓިން އިޝޫސް ވެސް މި އޮންނަނީ ހަމަ ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ދަށުގަ. އެއީ ވަރަށް ބޮޑު މެންޑޭޓެއް. ރާއްޖޭގެ ވަރަށް ގިނަ ރީބްރޯޑްކާސްޓުން އެކި ތަންތަނުގަ ރީބްރޯޑްކާސްޓް ކުރަމުން ގެންދަވާނެ. އެހެންވީމަ އެ މައްސަލަތައް ވެސް އެ އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނާނެ. އަދި އޭގެ އިތުރުން ރީބްރޯޑްކާސްޓިން ފީލްޑް ވެސް މިހާރަށްވުރެ ބޮޑަށް އަނެއް ފްރީ ކުރުމާ އަދި މިހާރުގެ ޓެކްނޮލޮޖީތަކާ އެއްގޮތަށް ރީބްރޯޑްކާސްޓް ކުރެވޭނެ ގޮތްތަކާ މީޑިއަމްތައް ހެދުމަކީ ވެސް އަޅުމެންގެ މެންޑޭޓްގެ ދަށުގަ އޮތް ކަންތައްތައް. އެހެންވީމަ އަސްލު ފުރޭވަރެއްގެ ބްރޯޑް މެންޑޭޓެއް މި އޮންނަނީ. އެހެންނަމަވެސް އަޅުމެންގެ ވަސީލަތްތަކާ ކަންތައްތައް ހުންނަ ގޮތުން އެންމެ ފުރިހަމައަކަށް އެކަމެއް ނުދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މި އަހަރު ތެރޭގަ އަޅުމެންނަށް ކޮންމެވެސް ވަރަކަށް މަސައްކަތް. ދެން އަޅުމެން ކޮމިއުނިޓީ ބްރޯޑްކާސްޓިން ވެސް ތައާރަފް ކުރިން އަނެއްކާވެސް. އެއީ މި ޕެންޑެމިކް ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނުނީ ބައެއް ބޭފުޅުން އަމިއްލަފުޅަށް ޕްރޮގްރާމްތައް ހައްދަވައިގެން ގެނެސްދޭތަން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ކޮމިއުނިޓީ ބްރޯޑްކާސްޓިން އަދިވެސް އެގްޒިސްޓް ވޭ. އެތާ އަޅުމެން ދުވާފަރު ސްކޫލަށް ފުރުސަތެއް ދިނީ ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތަށް. ދެން ކުރިއަށް އޮތް ތަނުގަ އަޅުމެން ގާނޫނު އިސްލާހު ކުރަމުން އައިރުވެސް ހަމަ އެ ބައިވެސް ހައިލައިޓް ކޮށްފަ އަދި އިތުރަށް ކޮމިއުނިޓީ ބްރޯޑްކާސްޓިން ވެސް ހަމަ ތައާރަފް ކުރެވި އަދި އެކަހަލަ މަޝްރޫއުތައް ވެސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ހިންގާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަން. އާދެ، މި ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފަ އޮތީ. މަރީ މިވަގުތު މި ހާއްސަ ގޮތެއް ހިއްސާކޮށްލަން ބޭނުންވާ މެސެޖެއް އޮންނަމަ އަޅުގަނޑު އެ ފުރުސަތު އަރުވަން އިނގޭތޯ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ޕްރެސް ފްރީޑަމް ޑޭގެ މި ވަރަށް މުހިއްމު ދުވަހެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ރިޟްވާނާ ރިމާންގެ އާއިލާ ހަމަ އަދިވެސް ހަމަ ހެޔޮ ދުޢާ ކުރަން. އަދި އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެ ރިޟްވާނަކީ ސޯޝަލް މީޑިއާގަ ވަރަށް ޕޮޕިއުލަރ ޖާނަލިސްޓެއް. އެހެންވީމަ ހަމަ ދެން އޭގެ އިތުރުން ޔާމީން ވެސް އެއީ ހަމަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަނެއް މި މީޑިއާއަށް ދީފަ. އެހެންނަމަވެސް ވަރަށް ހިތާމަވެރި ގޮތަކަށް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔައީމަ ޔާމީންގެ އާއިލާއަށް ވެސް އަޅުގަނޑު ހަމަ ހެޔޮ ދުޢާ ކުރަން. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. ދެން ހަމަ މިއަދުގެ ތަހުނިޔާ އަޅުގަނޑު ހަމަ ހުރިހާ ރާއްޖޭގެ މީޑިއާ މަސައްކަތް ކުރާ އަޅުގަނޑުގެ ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ކޮލީގްސް، އަދި މީޑިއާ ކައުންސިލްގެ ކޮލީގްސް، އަދި ރާއްޖޭގަ ޒިހުނަތް އަމިއްލަފުޅަށް މި ދާއިރާ ދެކެ ލޯބިވެގެން މަސައްކަތް ކުރާ ހުރިހާ ހިދުމަތްކޮށްދީފަ ހުރިހާ ފަރާތްތައް ޝާމިލް ކުރަމުން މިއަދުގެ މި އުފާވެރި ދުވަސް އަޅުގަނޑަށް މި ފުރުސަތު ދިނީތީ ޒިހުނަތަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ސްޓޭ ސޭފް. އާދެ، އަޅުގަނޑު ވެސް އެދެނީ ހަމަ މިހާރު ތިޔޮން އަލަށް މި ވަޑަން މަރީ ރައީސް ހިމެނޭ ގޮތަށް އެ ބްރޯޑްކޮމުން ރާއްޖޭގެ މީޑިއާ ބަދަލުކޮށްލާނެ އެވަރުގެ ޓީމެއް، އަޅުގަނޑަށް ވެސް ވަރަށް ޓްރަސްޓް ކުރެވޭ ޓީމެއް މިފަހަރު ބްރޯޑްކޮމްގަ ތިއޮތީ. އެހެންވީމަ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގެ ކާމިޔާބީއަށް އެދެން. އަދި މީޑިއާ ތަރައްގީ ކުރުމަށް، ހާއްސަކޮށް ބްރޯޑްކާސްޓިން ދާއިރާ ތަރައްގީ ކުރުމަށް ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް މަރުހަބާ، ކާމިޔާބީއަށް އެދެން. މަރީ ފެންނަން ހުރަސް މަރީ ފަހަތުގަ ވަރަށް ބޮޑު ޓީމެއް ވާނެ. އެ މުޅި އެ ޓީމަށް ޖުމްލަކޮށް އަޅުގަނޑުގެ އެކުވެރިންނަށް ވަރަށް ބޮޑަށް ކާމިޔާބީ. ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އަދިވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މަރީ އެޑްވާންސްކޮށް އީދު މުބާރިކް، އެޑްވާންސްކޮށް އީދު މުބާރިކް ވެސް އިނގޭތޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު ވޯލްޑް ޕްރެސް ފްރީޑަމް ޑޭ ކަމަށް ވުމާއެކު އަޅުގަނޑު މީޑިއާގެ ދާއިރާގަ ހުރި މުހިއްމު ވާހަކަތައް ފާހަގަކުރެވިއްޖެ ކަމަށް. އަދި މަރީ ވެސް އެ ފާހަގަކުރެއްވީ މި ބްރޯޑްކާސްޓިން ދާއިރާގަ އަދި ހާއްސަކޮށް ބްރޯޑްކޮމުން ކުރިޔަށް ގެންދާ މަސައްކަތްތައް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި. އަޅުގަނޑު ވެސް އެދެނީ މި އަޅުގަނޑުގެ އެކުވެރި ނޫސްވެރިން ޚަބަރުތައް ލިޔުއްވާއިރުވެސް އަދި މައުލޫމާތު ހާމަކުރައްވާއިރު އޭގެ ތެދުތައް ބައްލަވާ ހަމަހަމަކަމާއެކު އިންސާފުވެރިކަމާއެކު ރާއްޖޭގެ ދިވެހި ރައްޔިތުންނަށް ޚަބަރާ މައުލޫމާތު ގެނެސްދެއްވުމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް ދެން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.